รัตนะสามงามไหนเท่า พระพุทธเจ้าตรัสรู้ดีอยู่ก่อน ยังประโยชน์โปรดช่วยทวยนิกร แล้วทรงสอนคนอื่นรู้ตามยุคล พระธรรมย่อมประจักษ์ช่วยปักปก ไม่ให้ตกในที่ชั่วทุกแห่งหน พระสงฆ์ผู้ปฏิบัติเจิดจรัสวิมล แล้วสอนคนอื่นทำดำเนินตาม ใจดีคือพระพุทธ ใจบริสุทธิ์คือพระธรรม ใจงามคือพระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์ช่วยแจ้ง ตัวเรานั้นเป็นแหล่งกระทำคุณงามและความดี เกล้าขอยกมือ 10 นิ้ว ต่างกิ่วเกศา อะหังวันตา สัมมาสัมพุทธเจ้า ยอหัตถา วันตากราบนบ ไหว้สาตีเคารพแก้วสามประก๋าน สมเด็จปุทธะ พระตนศักดิ์สวรรค์ พระธรรมบาล กำสอนตันเจ้า สังฆะพระสงฆ์ ตนสืบเก๊าเหง้า ศาสนาเฮาปุทธะ ปิตามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตั๋วข้าหม่อนไท้ ขอเอาวจี เป๋นกลอนวาทีโบราณค่าวส่อย ตางดวงบุปผามาลาดอกน้อย ถวายวันตาตันไท้แลเหย ถวายความเคารพ นอบนบปู๋จาบารมีธรรมอันยิ่งใหญ่ แด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า กราบไหว้สาพระสัทธรรมคำสอน ไหว้สาครูบาอาจ๋ารย์พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ภิกขุตนองค์งาม ตนสามเณรทุกรูป ขอไหว้สาบารมีธรรมครูบาอาจ๋ารย์ ตี้มีอายุพรรษานักกว่าเก่ากระผม และเป๋นปราชญ์ราชบัณฑิต เป๋นนักปฏิบัติและกรรมฐาน สืบศาสนาของพระสัมมาสัมพุทธเจ้า ขอเจริญพร เจริญบุญ เจริญสุข บรรดาญาติโยมศรัทธาสาธุชนพุทธบริษัท ตี๋นจองห้องวัด หมู่เฮาเฮาเจ้าข้า ป้อขาวแม่ขาว ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย รายก๋านวาทะธรรมกำยอง ดำเนินรายก๋านโดยลูกพระอาตมาภาพ พระสมุกฤษ นิธิทัศน์ กิตติโสภณเมธี หรือฮ้องกั๋นว่าตุ๊ปี้เค พร้อมกับพระอาจารย์ประพันธ์ จันตธีโร ฮ้องว่าตุ๊ปี้แดง สองรูปได้ประคับประคองจะลองศรัทธา นำเอารายก๋านธรรมะ นำเอาสะพานบุญ ปั๋นก๋ำลังใจ๋ หื้อแก่บรรดาญาติโยมต้านสาธุชนพุทธบริษัทเฮาต้านตังหลาย ได้สดับตรับฟัง เปื้อตี้จะนำไปขบไปกึ๊ด ตลอดจ๋นเถิงไปพินิจพิจารณา เป๋นหลักในก๋านปฏิบัติ ในก๋านดำเนินจีวิตประจ๋ำวัน ต๋ามหลักศาสนาพุทธของเฮา เพราะเฮามีป้อในพระพุทธศาสนาองค์เดียวกั๋น ป้อในพระพุทธศาสนา ตึงตุ๊เจ้าพระเณรและอุบาสกอุบาสิกาพุทธบริษัท นั่นคือองค์สมเด็จพระสัมมาสัมพุทธเจ้านั่นเอง ดังนั้นญาติโยมสาธุชน คนดีมีบุญตันตังหลาย ตี้ก่ำลังสดับฮับฟังผ่านคลื่นวิทยุ 104.50 ตลอดจ๋นเถิงคลื่นวิทยุตี้ฮับส่งสัญญาณเสียงต๋ามสายหอกระจายข่าวในวัดและหมู่บ้าน ตลอดจ๋นเถิงแอปพลิเคชันในมือถือ เฟซบุ๊กไลฟ์ หรือยูทูบ ของทางสถานีและเครือข่ายต่างๆ ต้อนรับญาติโยมสาธุชนในเจ๊าวันเสาร์ตี้ 21 พฤศจิกายน 2563 ญาติโยม ปี้น้องศรัทธา ท่านสาธุชน ในช่วงนี้เริ่มเข้าสู่อากาศหนาว บนดอย เช่น ดอยสุเตป ดอยอินทนนท์ ดอยม่อนแจ่ม ตลอดจ๋นเถิงตี้สถานที่ท่องเที่ยวตี้อยู่จุดตี้สูงในภาคเหนือของเฮา 8 องศาพ่อง บางวันก็ 10 องศา แต่วันนี้นี่บ่ฮู้ว่ากี่องศา ในขณะตี้บ้านเฮา บ้านเฮานี่ก็ยังเย็นๆ ตุ๊เจ้าพระเณรตังหลาย คนเฒ่าคนแก่ก็สุบหมวกสุบเกล้ากั๋นแล้ว ผ้าปันคอกั๋นเรียบร้อย ตุ้มโห ตุ้มก๋าย เสื้อกั๋นหนาว นึ่งข้าวเป่าไฟก็โลดหิ้งไฟจี่ข้าว แป๋งข้าวหนุกงา แป๋งข้าวหลาม กิ๋นข้าวกับลูกเต้าเหล่าหลาน โม่นงันสันเล้า อบอุ่นตึงก๋าย อบอุ่นตึงใจ๋ อบอุ่นตึงก๋ายนั้นเฮาได้พร้อมหน้าพร้อมต๋า อันเป๋นป้อเป๋นแม่ลูกเต้าเหล่าหลานญาติมิตร มานึ่งข้าวเป่าไฟ นั่งหิ้งไฟตวยกั๋น นั่งใส่ข้าวหลามตวยกั๋น นั่งแป๋งข้าวหนุกงาตวยกั๋น กิ๋นตวยกั๋นไป ปอปั้นข้าวเป๋นกำเป๋นกำแบนๆ เยียะหื้อเอาไม้มาเสบ แล้วก็เอาจี่ เป๋นข้าวจี่กิ๋นตวยกั๋น ลำ อันนี้อบอุ่นก๋าย อบอุ่นใจ๋ก็อยู่ตวยกั๋นกับครอบครัว นี่ญาติโยมสาธุชนจะหันได้ว่า ครอบครัวใดจะสมบูรณ์แบบ สังเกตตี้ความเป๋นอยู่ พร้อมหน้าพร้อมต๋า กิ๋นข้าวกา นึ่งข้าวกา อาบน้ำอาบหนอง นอนผ่อทีวีกา อู้จ๋ากั๋นไป โม่นกั๋นไป มีเฟซมีไลน์ก็ส่งหากั๋น เล่นไป ต๋ามธรรมดาจีวิต อันนี้เป๋นเรื่องของครอบครัว แต่บางครอบครัวตี้ไม่สมบูรณ์ เฮาต้านตังหลายก็จะไปซ้ำเติมบ่ดี เป๋นบาปเป๋นกรรม จะสะต๊อนย้อนมาหาเฮาปายหลัง คอยเป๋นก๋ำลังใจ๋หื้อแก่กั๋นและกั๋น คอยเอื้อเฟื้อเผื่อแผ่หื้อแก่กั๋นและกั๋น อบอ้อมอารี มีวจีไพเราะ ช่วยสงเคราะห์ทุกคน และวางตนให้พอดี สี่ประก๋านนี้ถ้ามี เฮาจะอยู่กั๋นโม่น เฮาจะอยู่กั๋นโม่น ญาติโยมตังหลาย เพราะฉะนั้นแล้วญาติโยมสาธุชนพุทธบริษัท แม้นว่าอากาศจะแปรเปลี่ยนเวียนไป จะหนาวจะฮ้อน แต่ฝนนี่ต้องมากองหามันแล้วมันตึงมี มันจะหนาว มันจะเย็นไปเอี้ยเน่อ มันจะกั๊ดไปเอี้ยญาติโยม ก็ดูแลสุขภาพหื้ออบอุ่นเสมอ คนเฒ่าคนแก่ อาบน้ำอาบหนองต๋อนเจ๊า ก็เปิดน้ำอุ่น มีเครื่องทำน้ำอุ่นก็ตุ้มก๋า ต๋อนแลงก็ 4-5 โมงก็อาบน้ำอาบหนอง ก็มันก็บ่เย็นบ่หนาวเต้าใด 7-8 โมง 9 โมง ผ่อข่าวแล้ว ละครหลังข่าวแล้ว ปิดทีวีหลับ ฝันดีราตรีสวัสดิ์ นี่ญาติโยม เพราะฉะนั้นแล้ว ทุกสิ่งทุกอย่างนั้น เฮาจะมีความสุขได้ เฮาจะร่มเย็นเป็นสุขได้ เฮาจะ บ่มีความวิตกกังวลใด เกาะโดยก๋ำลังใจ๋ในครอบครัว อบอุ่นในครอบครัว บางครั้งบางทีคนเฮามีปัญหาเกิดขึ้นมาโดยตี้บ่ตันตั้งโต ทันใดนั้นเฮาเหลียวไปตางซ้ายขวาหน้าหลัง มีใผสักคนเป่าเป่วเอกา มีใผปาเติมตุ้ม บ่มีใผโอบอุ้มเอาหา มันก็ง่อมเหงาเงบเศร้าสร้อย เครียดเพิ่มทวีคูณขึ้นไป ปายบ่ปอเปิ้นฝูง บ่มีใผคบใผหา มีเพื่อนอะหยังก็ มีเพื่อนดี แม้หนึ่งถึงจะน้อย ดีกว่ามีเพื่อนร้อย แล้วคิดริษยา ผ่อเปิ้นผ่อฝูง มีใผสักคนจะปรึกษาหารือ ปรึกษากาย ปรึกษาปัญหาใจ๋ ปัญหาครอบครัว หรือสิ่งตี้ประสบพบเจอ ก็ต๋ายอยู่วันยังค่ำ สุมาเต๊อะ เพราะมันเครียด เพราะฉะนั้นแล้วคนใดคนนึ่งตี้พบปัญหาอุปสรรคนี่ญาติโยม หนึ่ง ครอบครัว สอง เพื่อนฝูง เพื่อนคู่คิดมิตรคู่ใจ๋ เพื่อนคู่คิดมิตรคู่ใจ๋ สาม ครูบาอาจ๋ารย์ สามประก๋านนี้อย่าลืมเขา อย่าลืมเขา สำคัญตี้สุดคือครอบครัว เมื่อเฮามีปัญหา คิดไม่ออก บอกไม่ถูก ปลูกไม่ได้ ไปไม่เป็น เห็นไม่ดี ทุกสิ่งทุกอย่างนั้นเกิดขึ้นกับสังคม เข้ามาสู่โตเฮาก็ต๋าม อะหยังก็ต๋าม จะทำหื้อเฮาเครียด เครียด เครียด สะสมไป สะสมไป รอวันระเบิด ปั้ง ปิ๊นผีบ้าผีบอไปเหยะ หลายท่านหลายคนปิ๊นอยู่ เพราะเก็บไว้คนเดียว ตุนความเครียดไว้คนเดียว แฮงกดดันจากครอบครัวปอ แฮงกดดันจากอี่ตั๋วนั้นปู่ตั๋วนี้ เหล้าควันกู เปิ้นฝูงกา สิ่งต่างๆ แต่เมื่อวันใดวันนึ่งเฮาได้ไปอู้กับใผสักคนหรือสองสามคน แต่เฮาจะต้องมั่นใจ๋ตวยว่าครอบครัวเพื่อนฝูงครูบาอาจ๋ารย์นั้นๆ ไว้ใจ๋ได้ ปลอดภัย ไม่เหยียบย่ำซ้ำเติม จะต้องมั่นใจ๋ว่า เออ อู้ไปแล้วได้ก๋ำลังใจ๋ปิ๊กมา บ่ใจ้ว่าอู้ไปแล้วกูโดนเทใจ๋ปิ๊กมา ปายบ่ปอโดนเหยียบย่ำซ้ำเติมแหม อันนี้ก็บ่ใจ้เรื่องใจ้ราว ดังนั้น นับได้ว่าปัญหามันจะเกิดขึ้นกับทุกคน อยู่ตี้ว่าคนนั้นๆ เนี่ย จะประสบปัญหาอะหยัง แม่นเนาะ ญาติโยมเนาะ หนักหนาปาปัด เบา จะนิด จะน้อย จะใด ทุกสิ่งทุกอย่างเมื่อมันเกิดขึ้นแล้ว เฮาก็บ่ดีไปเก็บเอาตั๋วเดียว ญาติโยม ถามว่าพระสงฆ์องค์เณรประสบปัญหาต่างๆ ก็ตอบได้เลยว่า 100% ครูบาอาจ๋ารย์ทำไมถึงอู้ ทำไมถึงสอนญาติโยมสาธุชนได้ ทั้งๆ ตี้ประสบตวยตั๋วเอง ก็เพราะท่านแต่ละรูปมีหลักและวิธีแก้ไข สิ่งนึ่งตี้ครูบาอาจ๋ารย์พระสงฆ์ขาดบ่ได้เลย นั่นคือสติ ตั้งสติก่อนสตาร์ท จะไม่พลาดในจุดต่อไป ท่าน ว.วชิรเมธีกล่าว ให้เธอตั้งสติก่อนสตาร์ท แล้วจะไม่พลาดในจุดต่อไป จะมีชัยในที่ทุกสถาน จะมีชัยในการทุกเมื่อ นี่ญาติโยม ดังนั้นแล้ว คอยปรับทุกข์ ปลูกความสุข หื้อแก่คนรอบข้าง แม้ว่าเฮาเองบ่มีปัญหา บ่มีอุปสรรค แต่ในทางเดียวกัน คนตี้บ่มีปัญหา ก็ใช่ว่าจะไม่เจอปัญหาในวันตังหน้า ดังนั้นแล้วกำลังใจนับว่าเป็นสิ่งที่ไร้ตัวตน แต่มีอิทธิพลทั้งผู้ให้และก็ผู้รับโดยตรงนะ โดยตรงเลย กำว่ากำลังใจ๋นี่มันเป๋นกำอู้ สัมผัสไม่ได้ด้วยมือ มองไม่เห็นด้วยสายตา แต่รับรู้ได้ด้วยจิตใจและความรู้สึกนึกคิด สื่อตรงเถิงกั๋นน่ะ คนตี้มอบก๋ำลังใจ๋หื้อเฮา เมื่อเฮาได้ฮับก๋ำลังใจ๋นั้นเต็มเปี่ยม 100% เฮาก็ฮู้สึก และก็สัมผัสได้ เออ ฉันอบอุ่นใจนะ ฉันดีใจ ฉันขอบคุณลึกๆ ตี้มีคนคอยเคียงข้าง ตี้มีคนคอยปรับทุกข์ปลูกความสุขอยู่ ดังนั้นญาติโยม ตึงหมดตึงมวลตี้เอามาอู้นี้ เพราะปัญหาสังคมประเทศของเฮาและครอบครัวของเฮาตึงมื้อตึงวัน มันเกิดขึ้นเป๋นปัญหาใหญ่ หลังจากปัญหาระดับประเทศ ปัญหาสังคม ปัญหาครอบครัว สามระดับเฮาก็จะต้องจ้วยกั๋นแก้ไข บ่ใจ้ว่าปลุกระดมตึงหมดมาจ้วยกั๋นแก้ไขปัญหาเฮาคนเดียวก็บ่ได้ ค่อยๆ คิด ค่อยๆ พิจารณา ดังนั้นญาติโยมสาธุชนพุทธบริษัทตังหลาย ประเด็นเนื้อหาสาระตี้ลูกพระจะเอามาอู้กับญาติโยมท่านผู้ฟังอันเป๋นตี้ฮักในเจ๊าวันนี้นั้น ก็เกี่ยวกับว่านับวันนับวันเนี่ย จีวิตของคนเฮาจะลดน้อยถอยเสื่อมลงไป ด้วยวัยและอายุ และบางคนก็มีโรคเข้ามาแทรกซ้อน ผู้สูงวัย ผู้สูงอายุนะ ฟังหื้อดี ผู้สูงอายุ สว ตังหลาย สว ตังหลายเนี่ย สว สูงวัย ผู้สูงอายุตังหลาย วันนี้อาตมาภาพตึงสองจะจ้วยกั๋นโจตนาปราศรัยนำเสนอ ข้อคิดเป๋นมิตรคู่วัด เป๋นมิตรคู่วัด ถามว่ามิตรคู่วัดจาใด อาตมาภาพสองต๋นและครูบาอาจ๋ารย์ตี้จัดรายก๋านแต่ละวันแต่ละครั้ง เป๋นเสมือนยาใจ๋หื้อกับท่านผู้ฟังตังหลาย ยาทาแผล ยาแก้ไอ แก้เจ็บต๊อง แก้เจ็บคอ ยาต่างๆ มันรักษาได้เฉพาะร่างกายภายนอก มันจะมีกำกับอยู่ ยารักษาภายนอก ไม่ควรดื่มหรือรับประทาน เป็นอันตรายต่อชีวิต อ่านดู ส่วนยาภายในก็คือกำอู้ กำลังใจ๋ รอยยิ้ม ความเอื้อเฟื้อเผื่อแผ่ ตี้เฮามีแก่กั๋นและกั๋น ญาติโยมสาธุชนตังหลาย ในวันนี้สองรูปสองต๋นเนี่ย จะเอาธรรมะ เอาข้อคิดมานำเสนอหื้อกับ สว ในเรื่องของปัญหาตี้เฮาจะประสบ เมื่อเฮาจะเข้าสู่วัย สว หรือประสบอยู่ มีห้าอย่าง กะเดี๋ยวเฮาจะมาอู้มาโจตนากั๋นว่า ห้าอย่างเนี่ย สว เอง สูงวัยเอง สูงอายุเอง ประสบปัญหาจาใดพ่อง แม้กระทั่งว่าบ่ใจ้ สว บ่ใจ้สูงวัย ก็สามารถฟังและก็กึ๊ดตวยได้ ว่า เอ๊ะ บ่าเดี่ยวนี้กู 20 ละ กู 30 40 50 60 70 เฮาจะขึ้น ขึ้น ขึ้นไปเลยๆ มันมีใผจะอายุ 80 ลง 70 50 60 ศูนย์นี่มี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ถ้าขึ้นเก้านี่คือถือว่าโอเคตี้สุดแล้ว บุญบารมีตี้สุด ญาติโยม ห้าประก๋านนี้กะเดี๋ยวเฮาจะได้มาอู้มาจ๋ากั๋นว่า เตรียมพร้อมซ้อมรับอย่างไร เมื่อถึงวัย สว เมื่อถึงวัยสูงวัย เมื่อสูงอายุมาถึง บางคนฮับไปแล้ว 600 บางคนฮับไปแล้ว 700 800 ไป ปอได้คนพิการไปแหม เอี้ย อันนี้ก็เป๋นก๋ำลังใจ๋หื้อแก่กั๋นและกั๋นเน่อ เอาละ ญาติโยม ก่อนตี้จะมาอู้ในหัวข้อธรรม เกี่ยวกับ สว ปรับตั๋วจาใด ประสบปัญหา ประสบเจอกับอะหยัง เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมแบงก์ก่อนเดินทาง ครูบาอาจ๋ารย์เปิ้นบอก เตรียมตัวก่อนตาย ฮู้ละว่าเฮาตึงจะต๋ายแน่นอน เกิดแก่เจ็บต๋ายเป๋นเรื่องของธรรมดาจีวิต เกมโตหื้อเข้ากับสัจธรรมว่า เออ กูต๋ายแน่ กูต๋ายแน่ ต๋ายบ่ได้บ่ฮู้ ชีวิตฉันต้องตาย ชีวิตฉันต้องตาย เตรียมกายก่อนแต่ง บ่ใจ้ว่าอยู่ๆ ไปแต่งงาน ไปสู่ขอไปหมั้นไปเลย ใผก็บ่ใค่สู่ ใผก็บ่เอา ลูกเต้าเหล่ากอมาจากไหน ชาติตระกูลเป๋นจาใด หน้าตี้ก๋านงานเป๋นจาใด มันก็บ่ฮู้ ต้องไปคลุกคลีไปสัมผัสก่อน 6 ปี๋ 7 ปี๋ 5 ปี๋ เออ แต่งงานกั๋น มั่นคงแล้วกาแต่งงานกั๋น เตรียมแบงก์ก่อนเดินทาง บ่ใจ้ว่าจะออกไปตางนอก อ๋อ เป๋นหยังไปยืมเขาเอาตังหน้าปู๊นไปเซเว่น แล้วเจ้าหมูมันตึงจ่ายหื้อ ไปยืมเขาเอาเหมาไปก็ได้ บ่ได้ อัตตาหิอัตตโนนาโถ ตนเป๋นตี้พึ่งของตน โกหินาโถปโรสิยา ใครเล่าจะพึ่งมากไปกว่าตัวเราเอง ดังนั้นญาติโยมสาธุชนตังหลาย จะได้มาอู้มาจ๋ากั๋น จะได้นิมนต์ท่านประพันธ์ ตุปีแดงได้ตักตายกับญาติโยมนะครับ นิมนต์ครับ ขอกราบไหว้สาครูบาอาจ๋ารย์จุรูปจุต๋น เจริญสุขในธรรมจงบังเกิดมีแด่ท่านสาธุชนพุทธบริษัทจุผู้จุคน ก็มาพบปะเจอกั๋นแหมแล้ว กู้วันเสาร์ เจ๊าวันเสาร์ หลังจากเคารพธงชาติไปแล้ว ก็จะได้มาพบปะมาอู้มาเอ่ยกั๋นกับตุ๊เจ้ายองสองต๋นของเฮา อำเภอป่าซางนี่ ก็จะได้มาเป๋นเปิ้นอู้เปิ้นคุย มาหื้อคติธรรม และข้อคิดกับศรัทธาญาติโยมได้นำไปปรับใจ๊ในจีวิตของแต่ละวันกั๋น ท่านสาธุชนและก็พุทธบริษัทจุผู้จุคนก็สามารถตี้จะติดต่อ หรือว่าฮับฟังได้หลายๆ ช่องทางตวยกั๋นเนาะ ตึงทางวิทยุ และก็ทางเฟซบุ๊กของตุ๊ปีแดงวัดโมงน้อย และก็เฟซบุ๊กในกลุ่มต่างๆ นี่ ก็จ้วยกั๋นแชร์ จ้วยกั๋นหื้อก๋ำลังใจ๋กั๋นไป ก๋านหื้อก๋ำลังใจ๋กั๋นอย่างตี้ตุ๊ปีเคเปิ้นได้เกริ่นไว้ว่า ก๋านหื้อก๋ำลังใจ๋กั๋นน่ะ เป๋นสิ่งตี้ดี เฮาหื้อก๋ำลังใจ๋ บ่จ๋ำเป๋นต้องไปหื้อเงินหื้อทอง หื้อก๋ำลังใจ๋นี่มันกิ๋นได้เมินนี่ ศรัทธาญาติโยม ก๋านตี้ว่ามีก๋ำลังใจ๋ บางคนก่ำลังเครียด บางคนก่ำลังมีปัญหา บางคนก่ำลังตุ๊กข์ อย่างน้อยเฮาไปปลอบใจ๋หรือหื้อก๋ำลังใจ๋เปิ้น มันก็เติมจีวิตจีวาหื้อเปิ้นได้แหมจาดนักนี่ ศรัทธาญาติโยม เหมือนบางคนก่ำลังน้อยอกน้อยใจ๋ กึ๊ดจะฆ่าตั๋วต๋าย จะทำสิ่งบ่ดีต่างๆ เนี่ย ลองเฮาไปปลอบใจ๋ ไปหื้อก๋ำลังใจ๋เปิ้น เปิ้นอาจจะจากตี้ฮ้ายก็ก๋ายเป๋นดีก็ได้ เพราะฉะนั้นแล้วก๋านหื้อก๋ำลังใจ๋นี่สำคัญตี้สุดเนาะ ศรัทธาญาติโยม วันนี้ตุ๊ปีแดงต้องขอออกตั๋วหน่อย หลังจากตี้หวัดลงคอมา 2-3 วันนี่ มีวันนี้บังเอิญนึกว่าวันนี้สงสัยต่อหื้อตุ๊ปีเคคนเดียวละมั้ง แต่พอดีเสียงหายแล้ว แสดงมันใค่มาพบปะกับศรัทธาญาติโยมเหมือนกั๋น วันนี้ก็ยังแหบๆ หน่อย ก็บ่เป๋นหยัง ก็ยังอู้ ยังสามารถตี้จะตักตายและอู้กับศรัทธาญาติโยมกั๋นได้เนาะ วันนี้อย่างตี้หัวข้อตี้ตุ๊ปีเคเปิ้นเอามาเกริ่น ปัญหาต่างๆ นี่ ศรัทธาญาติโยม บ่าเดี่ยวนี้ อย่างตี้ฮู้เนาะ ไหนจะไข้หวัด ไหนจะไข้ต่างๆ ไหนจะเศรษฐกิจ โอ้ สารพัดอย่าง ก็ก่อยๆ กั๋นแก้กั๋นไป บางคนมันผลกระทบมันทั่วเถิงกั๋นหมด บ่ว่าตุ๊เจ้าพระเณร บ่ว่าศรัทธาญาติโยม มันกระทบกระเทือนกั๋น มันเป๋นผลต่อเนื่องกั๋นไปหมด เพราะฉะนั้นแล้วต้องก่อยๆ แก้ ปัญหาน่ะมันมีกั๋นกู้คน ศรัทธาญาติโยม จะปัญหาหนักปัญหาหน่อย ปัญหาต่างๆ เบาบางอย่างใดเนี่ย เฮาพยายามแก้ ก่อนจะแก้เฮาต้องใจ๊สติ เอาสติมาเป๋นตี้ตั้งก่อน คือเฮามีสติตลอดเวลา อย่าเอาอารมณ์ไปแก้ปัญหา อย่าเอาความตัดสินใจ๋โดยง่ายๆ ไปแก้ปัญหา อย่างตี้เป๋นข่าวกั๋น แก้ปัญหาบ่ตก กึ๊ดบ่ออก ไปฆ่าตั๋วต๋าย ไปทำร้ายร่างก๋ายตั๋วเก่า หรือไประเบิดกับคนอื่น ไปใส่กับคนอื่น อันนี้มันเป๋นสิ่งบ่ดี เพราะฉะนั้นแล้วเฮาต้องใจ๊สติ ถอยหลังหื้อก้าวนึ่งก่อน ถอยหลังมาปุ๊บ หรือว่าเฮาหยุดเหตุสักพักนึ่ง หยุดสักกำนึ่ง หื้อเวลากับตั๋วเก่า นั่งไตร่ตรองว่าเหตุมันเกิดจากอะหยัง เป๋นเพราะอะหยังอย่างใด แล้วเฮาก็ก้อยมาแก้ไข ก้อยมากึ๊ด ในเมื่อเฮาสามารถตี้ว่าจะ เฮาแก้ เฮาตรงไหนตี้มันเป๋นปม เป๋นปม เป๋นขอดตี้มันมี ทำหื้อมีปัญหา เฮาก็ไปแก้ปมนั้นก่อน บ่ใจ้ไปแก้ป๋ายเหตุ ต้องแก้ใต้ต้นเหตุ ต้นเหตุนั่นแหละตี้มันทำหื้อเป๋นเหตุขึ้นมา และเยียะหื้อเฮาเป๋นตุ๊กข์ เฮาก็ต้องแก้ตี้ต้นเหตุ ต้นเหตุเสร็จแล้วค่อยๆ แก้มา มันก็จะผ่อนคลายมา เพราะฉะนั้นแล้วสติสำคัญตี้สุดเนาะ ศรัทธาญาติโยม และแหมอย่างนึ่งก็ขอฝากศรัทธาญาติโยมกั๋นตวย ช่วงนี้เศรษฐกิจมันลำบาก มันฝืดเคือง มันหากิ๋นลำบาก คนตกงานกั๋นนักกั๋นหนา ก็ระมัดระวังกั๋นตวยเกี่ยวกับเรื่องของขโมยขโจร บ่กี่วันนี้ตุ๊ปีก็โดนไปแล้ว โดนงัดกุฏิไป ได้ตู้บริจาคไปสองตู้เนาะ แล้วก็ได้ไอ้สังฆทานไปสองสัง พร้อมกับกระติกข้าว เอาใส่ข้าวไว้นี่ มันเอาข้าวไปกิ๋นพร้อมกับขนมน่ะ ศรัทธาญาติโยม มันหิวขนาดนั้น แต่อย่างอื่นได้ บ่ได้อะหยังไปนัก แต่มันไปค้นไปรื้อในห้องในกุฏิ พอดีตุ๊ปีไปงานมาเนาะ ไปกิจนิมนต์ตี้บ้านห้วยกาน ปิ๊กมา 4 ทุ่ม ตู้บริจาคก็บ่มี กระติกข้าวก็หาย จะเอาข้าวหื้อหมาน้อยสองโต ไปซอกกระติกข้าวบ่มี เปื้อไปผ่อตู้ เปื้อไปผ่อตู้ไอ้บริจาค ปรากฏว่าตู้บริจาคก็หาย หล่นมาผ่อตี้กุฏิ กุฏิโดนงัดออกมา รื้อค้นไป โอ้ สารพัดอย่าง ศรัทธาญาติโยม เพราะฉะนั้นแล้วก็ช่วงนี้หันคนแปลกหน้าเข้าบ้านเข้าจอง หรือว่ามาในรูปแบบไหนก็ต๋าม ต้องระมัดระวังกั๋นเอาไว้ เฮาไว้ใจ๋ใผบ่ได้ ช่วงตึงวันนี้ แม้แต่วัดแต่วามันก็ยังบ่ละบ่เว้น เป๋นเป้าหมายตี้ดีของเขาตวย เพราะฉะนั้นแล้วเนี่ย ก็ขอฝาก และก็ระมัดระวังกั๋นเอาตวยนะ เอาละ ศรัทธาญาติโยม วันนี้เฮาจะมาอู้กั๋นเรื่องเกี่ยวกับปัญหาต่างๆ เนาะ ตุ๊ปีเก ครับ ปัญหาเนี่ยมันสามารถแก้ได้ มันเกิดได้ มันก็แก้ได้ ครับ แล้วเฮาจะแก้อย่างใดเนี่ย เดี๋ยวเฮาจะมาอู้มาโจทนากั๋น ใจ้แล้ว ต๋ามหัวข้อตี้ได้อู้กับปี้น้องศรัทธาได้บอกไปแต่เจ๊า เมื่อต้นรายก๋านว่า ในก๋านตี้เฮาจะดำรงชีวิตหื้อมันสมบูรณ์เนี่ย มันก็จะต้องมาพบปะ เจอ และก็ประสบ บ่ว่าจะเป๋นขวากหนามเนาะ ขวากหนาม เส้นหนาม บ่าหินต่างๆ และของมีคม หรือสิ่งตี้กีดตี้ขวางตางตี้เฮาจะเตียวไป เพราะมันบ่มีหน้าตี้ก๋านงานไหน ต๋ำแหน่งไหนๆ หรือสังคมไหนๆ ตี้จะมีพรมปูเหมือนเปิ้นเดินแคทวอล์กในทีวีนั้นก็เป๋นไปบ่ได้หมด ดังนั้นแล้ว ครูบาเจ้าศีลธรรม ครูบาเจ้าศรีวิชัย สิริวิชโย ต๋นบนนักบนแห่งล้านนาเมืองเฮาบ้านเฮา เปิ้นก็บอกว่ามารบ่มี ปารมีบ่เกิด มารบ่มี ปารมีบ่เกิด ญาติโยมสาธุชนตังหลาย ขวากหนามตี้มาทิ่มแทงแตงต๋ำ หื้อเฮาได้เจ็บ ได้ไหม้ ได้ปวด หรือได้ท้อถอยมอยลงไป ครูบาเจ้าเปิ้นบอกว่า นั่นมันเป๋นรสชาติของจีวิต และก็เป๋นธรรมดาของจีวิตมนุษย์เฮา แม้กระทั่งว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ยังถูกมารต่างๆ เนาะ ตุ๊ปีแดง ใจ้ครับ ในก๋านขัดขวาง มาราวี มาเบียดมาเบียน มาจี้นิ้ว มาใส่ร้าย แม้กระทั่งว่ามากั๋นมาแก่งเอาบ่าหินขว้างกา ป๋อมโต แสร้งทำเป๋นว่าเป๋นเมของพระพุทธเจ้ากา บ่ดีจาอั้น ทำหื้อข้าเจ้าต้องจาอั้นจาอี้ ผลสุดท้ายก็ได้ฮับกรรมไป ใจ้ครับ ชนะมารในตี้สุด นี่ครูบาเจ้าศีลธรรม เปิ้นก็ประสบปัญหา ประสบมารต่างๆ จ๋นได้ผาบแป๊ โด่งดังมีจื้อเสียงเป๋นตี้เคารพสักการะปู๋จาทั่วโลก เอ่ยนามว่าครูบาศรีวิชัย บ่มีใผตี้บ่ฮู้จัก ใจ้ครับ บ่มีใผตี้บ่ฮู้จัก ดังนั้น เมื่อคนเฮาเกิดมาเนี่ย มองหื้อเป๋นสัจธรรมว่า เออ มันก็จะต้องมีพ่องอะ ในก๋านตี้จะเสน้ำหูน้ำต๋า ในก๋านตี้จะเจอปัญหาอุปสรรค เดินทางตี้จะขึ้นไต่ไปหาความสุขและก็ความสำเร็จเนี่ย มันย่อมจะเจอสิ่งต่างๆ ต้านตังหลาย กึ๊ดสภาพผ่อเวลาเฮาออกจากบ้าน เตียวเข้ากองจะไปกาด มักจะมี หนึ่ง เกิบหลุดตี๋นก็มี สอง ยำใส่บ่าหินก็มี สาม หมาเห่าข้างตางก็มี สี่ คนเอิ้นใส่ก็มี ห้า รถก๋ายมาเฮาต้องหลีกเว้นรถก็มี เหมือนกั๋นกู้สิ่งกู้อย่าง เฮาสามารถเจอได้ เพราะสิ่งต่างๆ เหล่านี้เฮาบ่ได้มากำหนดกฎเกณฑ์หื้อมันเกิด แต่เมื่อมันเกิดขึ้นมาแล้ว เฮาก็จะต้องแป๋งใจ๋นิ่ง มีสติ แล้วก็สู้ ถามว่า ทำไมตุ๊เจ้าตังหลาย ครูบาอาจ๋ารย์ตังหลาย เปิ้นเถิงมีความสำเร็จ และก็มีความสุขในจีวิต เปิ้นก็เจอปัญหาแบบเนี้ยหลายๆ อย่าง หลายๆ ประก๋าน แล้วก็เปิ้นก็ปรึกษาหารือ กึ๊ดกั๋นมา อู้จ๋ากั๋นไป มีหยังก็อู้จ๋าปรึกษากั๋น ค่อยๆ แก้ไข เปิ้นเถิงมายืนจุดๆ นี้ได้ ดังนั้นญาติโยมสาธุชนตังหลาย ตะเจ๊าได้บอกไปว่า อันนี้เป๋นเบื้องต้นบ่ได้นะ บ่ใจ้ว่ามาจุ่มน้ำ บ่ใจ้ว่ามาจุ่มน้ำ วิทยุวันนี้มันยังมาเขตละเมอ อี้น้ำมีไข่โหกั๋น เออ มันยังต้นรายก๋านอยู่เด้อ นั่นเนาะ มันหนาวยังบ่หายแต๊ ก็มันหนาวมันกัดอะ บ่าเดี่ยวเนี่ย อยากข้าวก็อยากอะ กิ๋นข้าวงายก็บ่ได้กิ๋นน่ะเนี่ย ใผอยู่หมู่ใก้หมู่ฮิมก็เอามาส่งกั๋นเน่อญาติโยมเน่อ อย่างตี้บอกไปญาติโยม ห้าประก๋าน จ๋ำไว้ ห้าประก๋านตี้ สว หรือว่าสูงวัย คนเฒ่าคนแก่เนี่ย จะต้องประสบพบเจอ ตุ๊ปี้แดง ใจ้ครับ ห้าประก๋านมีหยังพ่อง นึ่ง ญาติโยมจ๋ำนะ จ๋ำไว้หื้อดี อันนี้มันมีแต๊เลย นึ่ง ชีวิตโดดเดี่ยว ครับ สอง สังคมเมิน สาม สัมพันธ์โรคภัย สี่ ชีวิตติดเตียง ห้า ทรัพย์สลาย นี่ห้าประก๋าน วันนี้จะเอาแต่ละข้อ แต่ละข้อ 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 ปั๊บ มันจะจบประมาณบ่าย มาบ่ายโมงป๋ายปู้นเน่อ จะจบบ่ายโมงป๋ายเนี่ย ญาติโยมจะอดฟังได้ก็อ้อ นี่ ข้อตี้นึ่ง ชีวิตโดดเดี่ยว นี่หมู่ สว ตี้เตรียมโต๋เตรียมก๋ายจะเข้าสู่วัยเฒ่าแก่นี่นะ ตุ๊แดงแหม 2 ปี๋ แหม 2 ปี๋เดี๋ยว 600 แล้ว นี่ ญาติโยมสาธุชน ชีวิตโดดเดี่ยว เมื่อเฮาเข้าสู่สูงวัย นี่คือความจริงนะ เข้าสู่สูงวัย สูงอายุเนี่ย แต่ก่อนเนี่ย เป๋นละอ่อน เป๋นหนุ่ม เป๋นสาว ตุ๊ปี้แดงเนาะ ครับ เป๋นหนุ่ม เป๋นสาว หรือว่าเป๋นวัยรุ่นเนี่ย สมัยแต่ก่อนเนาะ ใจ้ครับ คนเฒ่า เปิ้นมีตึงเจ้าหมู่เจ้าฝูง ไปพบไปปะสังสรรค์เฮฮาปาร์ตี้ ไปกิ๋นไปเล้ง ไปแอ่วไปหั้นไปนี่ ม่วนโหนกั๋น ม่วนงันสันเหล้า พอ 40 ป๊นมา 50 ต๋ามหลังมาแล้ว เข้าจะเถิงวัย 60 สว สูงวัยนี่ปั๊บ เปิ้นฝูงตังหลาย จะหายไปเลย ใจ้ครับ เปิ้นฝูงตังหลายจะหายไปพร้อมหยัง บางคนก็สุมาเต๊อะต๋ายไปก่อนเฮา ต๋ายไปก่อน บางคนเฮาก็ต๋ายก่อนเปิ้น ใจ้ครับ เพราะฉะนั้นแล้ว นึ่ง ชีวิตโดดเดี่ยว เวลาเฮาเข้าสู่ สว เนี่ย ใผก็บ่ใค่เข้าใก้แล้ว เฮาเฒ่าเฮาแก่มาแล้ว เฮาจะต้องฮู้โต ปี้น้องศรัทธา เฮาจะต้องฮู้โตว่า เออ บ่าเดี่ยวนี้มันจะว่าหนุ่มไปติ๊กๆ เหรอเฮ้ย กูจะเฒ่าติ๊กๆ ก่อแล้ว กูตึงจะต๋ายไปตึงวันน่ะ ซ้ำเฒ่าซ้ำใก้ความต๋าย ญาติโยม ครูบาอาจ๋ารย์เปิ้นว่าจั้น ปี้น้องศรัทธา เวลาเฮาเข้าสู่ชีวิตตี้มันจะโดดเดี่ยว เปล่าเปลี่ยวเอกาเนี่ย รุ่นป้อรุ่นแม่ รุ่นปู่ย่าต๋ายายเนี่ย หมู่วัยเดียวกั๋นเนี่ย ก็จะปีกโตไปพักผ่อน บางคนก็ ครับ แยกย้ายไปมีครอบครัว ก็แยกย้าย ครับ ห่างหายกั๋นไป ครับ บางคนก็ล้มหายต๋ายจากกั๋นไป คือมันจากกั๋น แต่ละคนต่างมีภาระ มีภารกิจ ใจ้ ของแต่ละคนเนี่ย ครับ กว่ามีโอกาสตี้จะมาคบหากั๋นเหมือนเก่า เหมือนหลังเนี่ย มันก็ยาก เพราะว่าบางคนลูกหลานก็เอาไปอยู่ตวยต่างจังหวัด ใจ้ครับ เนี่ย มีลูกมีหลาน ลูกหลานไปอยู่ต่างจังหวัด เฮ้ย มันก็ห่างหายจากเปิ้นฝูงไป ครับ มันก็เลยก๋ายเป๋นความเงียบเหงา ความเหงา ความเศร้า ตี้ว่า เออ โดดเดี่ยวเดียวดายอยู่คนเดียวเนี่ย ครับ มันเป๋นเหตุก๋ารณ์ตี้เหตุก๋ารณ์มันปาไปเอง ครับ คือบางครั้งเนี่ยเฮาก็อยากจะ โอ้ย อี่ป้ออี่แม่ไปอยู่กับเจ้าเน่อ กรุงเทพฯ ปู้นเน่อ เออ แล้วก็ตังอี่ป้ออี่แม่ก็บ่เกยไป บ่อยากไปเหมือนกั๋น ก็จ๋ำเป๋นต้องไป เพราะอยู่โตคนเดียว กูหูกูหยังก็หายกั๋นไปหมดแล้ว ครับ เนี่ย มันก็เลยเกิดเป๋นความเหงา ความวังเวง ครับ แต่บางคนนี่ กำว่าชีวิตโดดเดี่ยวนี่ ก็ลูกเต้าเหล่าหลานก็บ่ค่อยเอาใจ๋ใส่เหมือนกั๋นนะ ใจ้ครับ อันนี้ ลูกหลานก็เมาไปเยียะก๋าน ใจ้ครับ ป่อยคนเฒ่า ป่อยอี่ป้ออี่แม่ คุณปู่ย่าต๋ายาย นั่งอยู่บ้านคนเดียวสองเฒ่า ปกลก บ่มาผ่อ บ่มากอย ละ เอาตังหน้าปิ๋นไป เอาตังหลังปิ๋นหย่อมหญ้า ตังหน้าปิ๋นไป หย่อมกำเก่าเปิ้นว่า ใจ้ครับ อันนี้ก็บ่ค่อยดีเหมือนกั๋นเนาะ อันนี้มันก็ ครับ บางครั้งนี่เฮาจะว่าอันหมู่ละอ่อน หมู่ลูกหมู่หลานแต๊ก็บ่ได้เนาะ ครับ เพราะว่ามันเศรษฐกิจอย่างอี้แล้ว แหมอย่างนึ่งก็เขาก็วัยทำงานเนาะ วัยทำงาน แต่เขาก็ยังดูแล แต่ดูแลแบบบ่เต็ม ครับ ตี้ บ่เต็มร้อย แล้วก็พอเกิดบ่เต็มร้อย พอเขาต้องทำงานน่ะ เพื่อจะหาเงินมา ไหนจะเลี้ยงครอบครัว เออ ไหนจะเลี้ยงครอบครัว เลี้ยงลูกแหมอะเนาะ ใจ้ครับ แล้วคนเฒ่าเปิ้นก็ยิ่งอายุน้อยลงไป น้อยลงไป ก็ความน้อยใจ๋ยิ่งมีนัก ครับ เหมือนละอ่อนน่ะ หันลูกหลานเนี่ยแบบทำงาน เออ อัน อี่ป้ออยู่บ้าน เอ้ย แม่อยู่บ้าน มีกับข้าวมีหยัง เออ เสร็จแล้วก็ไปทำงาน แลงมาก็ปิ๊กมาก็มาเถิงก็อิดมอยก็นอนเอง บ่ได้อู้ได้คุยกั๋น ครับ ยิ่งสังคมในกรุงเทพฯ นี่ซ้ำฮ้ายเนาะ ครับ อันนี้นี่ โอ้ หลานจ๋ำหลานนี่ ถ้าเอาป้อแม่ไปป่อยไว้สถานสงเคราะห์ สถานสงเคราะห์ สถานตี้ว่าเลี้ยงคนชราอย่างนี้น่ะ ครับ คือมัน อันนี้มันตึงสองฝ่าย เฮาต้องแป๋งใจ๋เข้าหากั๋น ครับ ต้องแป๋งใจ๋เอาว่า เออ ลูกหลานเปิ้นหิมาก็หากิ๋นอยู่ เออ แต่บางคนกรณี บางกรณีก็บ่ผ่อเลยก็ได้ บ่ผ่อเลยก็มีนะ ครับ ตี้บ่ผ่อป้อบ่ผ่อแม่ อันนั้นก็มีลูกมีเมียมีผัว เอาลูกเอาผัวเป๋นใหญ่ไปเห เอาลูกเอาผัวเป๋นใหญ่ไป แล้วก็ป่อยปะละเลยป้อแม่อยู่ตี้บ้าน ครับ หล้ากำหล้าเผลอมีลูกมีหลาน มีลูกมาปุ๊บ เอามาโจงไว้หื้อคนเฒ่าแหม เพิ่มภาระไป เพิ่มภาระหื้อเปิ้นแหม ปานปอตังบ่ส่งแหมนะ อ๋อ ส่งครั้งแรกเนี่ย เดือนสองเดือน สามสี่เดือนหายแซบ ครับ เออ ปิ๊กมาก็เอามาอีกคนนึ่ง แล้วเป๋นภาระคนเฒ่า อันนี้ก็บ่ดีนะ ครับ สำหรับญาติโยม เพราะฉะนั้นแล้วมีหยังเฮาต้องก้อยอู้ ก้อยปรึกษา แต่จะไปลืมป้อลืมแม่สำคัญตี้สุด ครับ และบ่ดีไปเอาไปป่อย ไปละ ไปขว้าง ต๋ามตี้เป๋นข่าวเนี่ย โอ้ ต๋ามข้างตาง ครับ มันเอาไปป่อย ป่อยคนเฒ่าคนแก่เปิ้นเตียวหาตี้ปิ๊กบ้านก็บ่ถูก บางที มันหลงๆ ลืมๆ ครับ เพราะฉะนั้นแล้วเนี่ย จ้วยๆ กั๋นเน่อ ศรัทธาญาติโยม ละอ่อน หรือว่าละอ่อน ละเอ็กละอ่อนตี้ก่ำลังฟังอยู่ก็ต๋าม พยายามเนี่ย ดูแลป้อแม่หื้อสำคัญตี้สุด ป้อแม่เนี่ย ก่อนเฮาบ่ดูแลป้อแม่ เฮาไปทำก๋านทำงาน เฮาไปเยียะอะหยังก็ต๋าม มันบ่มีวันเจริญขึ้นมา เพราะฉะนั้นเอาป้อแม่เนี่ยเป๋นตี้ตั้ง เป๋นตี้สำคัญ ครับ อันนี้ก็คือชีวิต โดดเดี่ยว ตี้เฮาก็จะต้องปะ จะต้องพบเจอในวันตังหน้า บ่จ๊าหรือว่าเร็วญาติโยม เพราะฉะนั้นแล้ว อย่างกำบ่าเก่าตี้เปิ้นว่าไว้ ตี้เปิ้นได้กล่าวว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก่าย 30 ปี๋บ่หน่ายสงสาร 20 ปี๋เยียะก๋านอย่างฟ้าผ่า 40 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 50 ปี๋ไอเหมือนฟานโขก 60 ปี๋บ่โหกติ๋มโต 70 ปี๋ไข้โหเหมือนไห้ 80 ปี๋ไข้โหเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย นั้นๆ ญาติโยม อันนี้คือชีวิตโดดเดี่ยว ต่อมาข้อตี้สอง ญาติโยมหลักธรรม เปิ้นบอกว่าสังคมเมิน อย่างตี้บอกไปแต่เจ๊าว่า ต๋อน 20 ไป 30 40 50 เฮายังมีครอบครัว เฮายังมีเปิ้นมีฝูงอยู่ พอแก่ไปเฒ่าโตไป แก่ไปเฒ่าไป สังคมก็จะเริ่มปริออกไปกำหน่อย กำหน่อย กำหน่อย บ่มีใผหื้อสนจิตสนใจ๋ บ่มีใผตี้จะมาส่องสปอตไลท์ฉายแสงหื้อโตเฮาเจิดจรัส เฮาเองก็จะต้องอยู่ จะต้องเฮียนฮู้ ยอมฮับว่า เออ บ่าเดี่ยวเนี้ย แต่ก่อนนี่กูปิ๊นสาวปิ๊นบ่าว ก็ยังมีคนมารุมมาตอมอยู่ ยังมีคนมาผ่อมากอยอยู่ ก็ยังมีคนมาเอาอกเอาใจ๋ มีสังคมอยู่ บ่าเดี่ยวนี้ อ๋อ ไอ้สังคมเมิน เหลียวผ่อกอยไปตางใด ก็บ่ค่อยมีละ อย่างตี้ว่าไป ละลูกละเต้าไปทำก๋านทำงานไปเห ผู้เฒ่าคนแก่ก็อยู่ตังบ้านตังจอง ดังนั้นแล้ว กำว่าสังคมเมินนี่มันมีสองอย่าง สังคมเมินมันจะมีอยู่สองอย่าง อย่างนึ่ง สังคมพยายามจะตี๋โตออกจากคนคนนั้น ครับ หมายถึงโตเฮา ใจ้ครับ อย่างตี้สอง โตเฮาเองพยายามจะหลีกโตออกจากสังคม ดังนั้นเฮาจะต้องมาแยกแยะว่า สังคมตี้เฮาอยู่เป๋นสัมผัสกั๋นเนี่ยมันเป๋นจาใด ครับ เออ ถ้าสังคมมันเลวร้าย เปิ้นฝูงมันบ่ดี เฮาก็ปลีกโตแยกแยะออกมา ครับ แต่ว่าถ้าสังคมตี้มันยังปอไปกั๋นได้ สังคมตี้มันยังอู้จ๋ากั๋นได้ ครับ สังคมตี้มันอยู่แล้วมีความสุข อยู่แล้วเฮาจ้วยกั๋นสนับสนุนในหน้าตี้ก๋านงาน มีอะหยังต่างๆ แบ่งปั๋นจ้วยเหลือกั๋น อบอุ่นอุโมงค์ใจ๋ เฮาก็อยู่กับเขา ครับ อย่างมีความสุขได้ ใจ้ครับ คนเฮานี่นะ คนสังคมเมินในตี้นี้ก็คือว่า คนเฮาทำโตบ่ดี ทำโตบ่ดัก คือเป๋นคนแบบก็เก่งมาเลย เกมา เทเมา หรือว่าเป๋นคนตี้ว่าใจ๊บ่ได้เลย อันนี้ก็สังคมบ่ยอมฮับ ไปชอบไปลักเล็กขโมย ชอบไปทำผิดศีลต่างๆ นานาเนี่ย มันทำหื้อคนเปิ้นบ่ใค่ชอบ สังคมก็เมิน เปิ้นฝูงก็บ่มี แต่ในตรงกันข้ามบางครั้ง สังคมตี้เปิ้นเมินก็เพราะว่า เฮาต้องมาพิจารณาตั๋วเฮาเองโตยว่า เฮาเนี่ยเป๋นอย่างใด เฮาทำตั๋วอย่างใด เฮาทำตั๋วอย่างใด มันถึงได้ว่าสังคมถึงบ่ยอมฮับ สังคมถึงบ่ใค่เข้าหา หรือว่าเฮาเข้าหาสังคมบ่ได้ เฮาต้องพิจารณาตั๋วเก่าเฮาโตย และบางครั้งบางอย่างสังคมเมินในตี้นี้ก็คือ เกี่ยวกับว่าตั๋วเก่า มีโรคประจ๋ำตั๋วตี้ว่าสังคมรังเกียจ สังคมตี้แบบเป๋นโรคตี้ติดต่อตี้สังคมเขาบ่อยากเข้าใก้เนี่ย อันนี้แหละศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย เฮาทำตั๋วต้อง ในเมื่อเฮาอยู่ในส่วนรวม เฮาต้องทำตั๋วหื้อมันเข้ากับสังคม หื้อมันอยู่กับสังคม สังคมตี้เฮาอยู่ในปัจจุบันนี้ได้ เฮาต้องปรับตั๋วหื้อเข้ากับสังคมได้ ถ้าเฮาไปทำตั๋วบ่ดีบ่ดักอย่างตี้กล่าวมา เฮาก็ อู้ง่ายๆ ว่าสังคมบ่ยอมฮับเฮาเลย เพราะฉะนั้นเฮาก็จะอยู่ลำบาก ครับ ดังนั้นสรุปความว่าสังคมเมินนี้ เฮาจะต้องมาผ่อก่อนว่าเฮาทำตั๋วอย่างไรให้สังคมเขาเมิน ใช่ครับ หรือเฮาเป๋นคนเมินสังคมเอง โดยตี้เฮาอยากจะปลีกตั๋วออกมาสร้างความสุขอยู่กับครอบครัว อยู่กับลูกเต้าเหล่าหลาน อยู่กับตั๋วเอง อย่างมีความสุข อันนี้ก็บ่ผิด อันนี้ก็ได้เหมือนกั๋น ใช่ครับ นะครับ อันนี้คือข้อตี้สอง สังคมเมิน ต่อไปข้อตี้สาม สัมพันธ์โรคภัย อันนี้นี่สำคัญตี้สุดนะ ครับ ข้อตี้สามนี่เป๋นถนนสายโรคภัยไข้เจ็บ ญาติโยม บ่ว่าจะเฒ่าจะแก่จะหนุ่มจะสาว กำว่าโรคภัยไข้เจ็บเนี่ย มันบ่เข้าบ่ออกใผ ครับ เป๋นหนุ่มเป๋นสาวก็ผ่าตัดหั้นตัดนี่ก็ได้เนาะ รถสะแลบก็เป๋นนิ่วเป๋นไส้ติ่งอะหยังก็ต่างๆ นานา บางครั้งบางทีเป๋นหวัดเป๋นไอเป๋นจามเป๋นเมย ก็ไปหาหมกหาหมอหายูกหายา ก็มีเหมือนกั๋น ครับ นี่อย่างตี้เฮาหัน แต่โดยเฉพาะเนี่ย พวกกลุ่มตี้อยู่จัดอยู่ใน สว 60 ปี๋ขึ้นไป ครับ มักจะเต็มโฮงบาล กู้เตื้อเฮาไปโฮงบาลนะ สูงอายุนี่เต็มแบบ เต็มแบบ บึด เบาหวาน โรคเก๊าท์ เบาหวาน ความดัน หัวใจ๋ว่ะ คนเฮาเนี่ยเวลาแก่ตั๋วมาภูมิต้านทานมันอ่อนลง แม่นแล้ว ภูมิต้านทานมันอ่อนลงมาปุ๊บเนี่ย ครับ กำเดียวก็เริ่มแรกเนี่ย มันยังบ่มีหยังเตื้อหรอก ครับ แต่พอไปมีโรคนึ่ง โรคสอง โรคสาม โรคสี่ โรคห้า โตยมา แทรกซ้อนมาเลย แทรกซ้อนเข้ามาเลย นี่ แล้วเพราะว่าหยัง เพราะว่าภูมิต้านทานเฮามันอ่อน ครับ เพราะฉะนั้นเฮาต้องหมั่นดูแลฮักษาร่างกาย แล้วก็จิตใจ๋ของเฮาโตย ครับ ก็จิตใจ๋อ่อนแอ ร่างกายอ่อนแอ โรคภัยไข้เจ็บมันจึงมารุม ถูกต้อง ดังนั้นเฮาต้องเข้มแข็งตึงก๋ายตึงใจ๋ ใช่ครับ บางคนนี่ก๋ายแข็งแต๊ แต่ใจ๋อ่อน ใช่ครับ ใจ๋อ่อน โอ้ย กูยังอี้ลำเหลือ เป๋นอั้นเป๋นอี้อะ จ๋ำกึ๊ดไปกึ๊ดมาก็ถอยลง ถอยลง ตกเข่าสะเมยติ๊กๆ อะ บางทีนี่นะ ทูพีเค บางทีมีอยู่โรคเดียวเนาะ ใจ๋อ่อนแล้ว โอ้ย เดี๋ยวก็ไปโฮงบาล เดี๋ยวก็หมอนัด โอ้ย เดี๋ยวมันท้อ พอใจ๋อ่อนลงมาปุ๊บ เดี๋ยวไปโกรธป๊ะแหมโรคนึ่งละ คือเฮาต้องเข้มแข็งในร่างก๋าย เฮาต้องกึ๊ดว่ากู้คนเกิดมาบ่มีใผตี้บ่เจ็บบ่ป่วยบ่ไข้ ใจ้แล้ว คือกู้คนจะเจ็บเล็กเจ็บน้อย จะเจ็บป่วยเจ็บไข้ เจ็บหนักหนาอย่างใดมันต้องเจ็บ อย่างตี้บอกไป เกิดแก่เจ็บตาย ใจ้ครับ เป๋นเรื่องธรรมดา เป๋นธรรมดาอยู่แล้ว ก็อย่างตุ๊ปีเนี่ย ขนาดใจ๊เสียงตึงวันตึงวัน เสียงหายไป 2-3 วัน ก่ำลังมาฟื้นบ่าเดี่ยว เนี่ย มันธรรมดาอยู่แล้ว ศรัทธาญาติโยมอะ เพราะฉะนั้นเฮาต้องว่า เออ แสดงว่าเฮาดูแลตั๋วเก่าหน้อยไป เฮาต้องพักผ่อนนักๆ เฮาต้องดูแลตั๋วเก่าหื้อเข้มแข็ง หื้อมันดีขึ้นมา เฮามีก๋ำลังใจ๋อะ ใจ้ เฮามีก๋ำลังใจ๋เนี่ย ก๋ำลังใจ๋มันเป๋นยาชนิดนึ่ง ถูกต้อง ตี้ว่ามันจะทำหื้อเฮามีความเข้มแข็ง ฮ้องว่ายาใจ๋ ยาใจ๋ บ่ใจ้ไมค์ ภิรมย์พร ยาใจ๋คนจนนะ เป๋นแฟนคนจนต้องทนหน่อยน้อง นี่บ่ใจ้นะ คนละอย่างนะ คนละยานะ อย่าชม เนี่ย ดังนั้นแล้ว มันเป๋นถนนสายโรคภัยไข้เจ็บ ญาติโยมเฮาจะหลีกบ่ป๊น บ่ว่าจะเป๋นใผหนุ่มสาว ตุ๊เจ้าพระเณรเอง อะหยังต่างๆ อย่างตี้ในสมัยพุทธกาล ตุ๊ปีแดง ครับ พระพุทธองค์ก่อนตี้จะมาเป๋นพระพุทธเจ้า ก่อนตี้จะบวชเนาะ เฮาอู้กั๋นง่ายๆ ก่อนตี้จะผนวช เปิ้นเบื่อหน่ายในชีวิต ตี้ความเบื่อหน่ายความสุข มีสมบัติพัสถานพร่ำพร้อม เปิ้นบ่อยากจะได้จะมีจะเป๋นแล้ว อิ่มโตแล้วอี้เตอเนาะ ครับ เกิดมาเป๋นโลกษัตริย์ ก็เลยขี่ม้าออกไปตังนอก พอขี่ม้าออกไปตังนอก โอ้ กูไปหาความสุขตังนอกดีกว่า กูกาย อยู่ตังในวังกูกาย ก็ไปปะใส่คนละอ่อนตั๋วน้อย ใส่ละอ่อนตั๋วน้อยว่ะ ใส่แม่ญิง ก่ำลัง โอ๊ย กูเจ็บต๊อง เจ็บต๊อง ก่ำลังจะเกิดลูก ก่ำลังจะเกิดลูก แล้วก็มาถามผู้ติดต๋ามว่า เนี่ย เธอ ข้าบ่ใค่หันภาพตี้ทรมาน บ่ใค่เกิดมาแล้วทรมาน ข้าเนี่ยบ่เกิดได้ก่อ เปิ้นก็บอกว่าบ่ได้ พระองค์จะหลีกป๊นความเกิดไปบ่ได้ ต่อมาก็ถอนหายใจ๋ เฮ้ย อันแหม ไปแหมเรื่อยๆ มาปะใส่คนแก่แหมละ มาปะใส่คนแก่ ปะใส่คนแก่ว่า อ้อ เฮ้ย ยังเป๋นด้าอินดูสังเวชล้ำเหลือ เฮาบ่ใค่แก่ได้เหรอ บ่ใค่เฒ่าได้เหรอ คนติดต๋ามนั้นก็บอกว่าบ่ได้ พระองค์จะต้องแก่ เฮาก็จะต้องแก่ สิงสารสัตว์ก็จะต้องมีอันแก่ มีอันเฒ่าเหมือนกั๋นหมดดอก ครับ อ๋อ อันแหม ก็เลยขี่ม้าไปแหม ไปปะใส่คนเจ็บ เจ็บ เป๋นคนโปดโปดคางคาง โอ๊ย โอ๊ย โจยโตย โจยโตย เนี่ย ถามนายฉันนะวันเนี้ย ข้าบ่อยากจะอี้เลย มันใค่เจ็บอะ ข้าทรมานอีดูอะ บ่ได้ พระองค์จะต้องเจ็บเหมือนกั๋น เปิ้นเจ็บ เฮาก็เจ็บเหมือนกั๋น เปิ้นเป๋นโรคภัยไข้เจ็บ เฮาก็บ่สามารถจะหลีกเลี่ยงได้ เป๋นเหมือนกั๋น อ๋อ อันแหม ไป ไป ไปตางหน้า พอไปตางหน้าปุ๊บ ไปปะใส่คนต๋าย ปะใส่คนต๋าย โห เปิ้นยังหื้อน่ะ อ๋อ พระองค์ อันนั้นมีคนต๋าย ก็ต๋ายแล้วยังหื้อยังมีฮ้องไห้โศกเศร้ากั๋นเนาะ ก็เปิ้นต๋ายนี่ โอ้ มันเกิดความอินดู ความสงสาร เมื่อเกิดความสงสาร ก็มีก๋านฮ้องไห้ทรมาน เมื่อหันคนต๋าย บุคคลอันเป๋นตี้ฮักเฮาต๋าย อ๋อ แล้วถ้าเฮาบ่ใค่ต๋าย เฮาจะเยียะใด เอาไปอยู่ตี้ไหน เอามาอยู่เมืองน้อยบ่ต๋ายดี บ่ได้ อยู่เมืองน้อยก็ต๋ายเหมือนกั๋น อยู่เมืองน้อยก็ต๋ายเหมือนกั๋นนะ ต๋ายเหมือนกั๋น อ๋อ อันแหม ไป ไปตางหน้าหื้อกูกาย อี้นี่ อู้กำง่ายๆ นะญาติโยม เออ ไปเถิงปุ๊บ โห อันนั้นใผอะ โหมดนั่นน่ะ นุ่งเหลืองห่มเหลืองน่ะ ใผน่ะ เกิบก็บ่ใส่ แคปก็บ่ใส่แน่ เตียวกุมเข่าบ่าอยู่หั้นแน่ ใส่แว่นต๋าเฒ่าอยู่ตุ๊แดงแน่ อี้แน่ เยียงผ่ออยู่ตุ๊แดงเมืองน้อยนี่บ่า อี้นี่ อ๋อ อันนั้นเปิ้นฮ้องตุ๊เจ้า หรือว่าสมณะ เปิ้นสงบดีแต๊ เขาไปปะแล้วปิ๊งทันทีญาติโยม ผ่อแล้วเกิดอัศจรรย์ใจ๋ โอ้ เปิ้นยังมีความสมถะ เกิบก็บ่ใส่ บ่เอาหยังสักอย่าง เปิ้นมีสมบัติภัสถานหรู ขูดโหขูดกิ้ว ผ้าผ่อนตอนสบายเปิ้นก็บ่เอานี่ มีราชวัง เปิ้นมีลูกน้องอย่างเฮาลูก มีแก้วแหวนเงินทอง เดี๋ยวเปิ้นยังมีความสุขอะ เฮ้ย ฉันใค่เป๋นจะเอี้ย ปาฉันไปหน่อยลอ เนี่ย เกิดความต้องก๋านปรารถนาอยากจะเป๋นตุ๊เจ้า พออยากจะเป๋นตุ๊เจ้าแล้ว ก็สรรหาความสุข บำเพ็ญทุกขกิริยาทุกสิ่งทุกประก๋าน นี่ยกตั๋วอย่างหื้อฟัง เพราะฉะนั้น เกิดแก่เจ็บต๋าย เฮาบ่สามารถตี้จะหลีกจะเลี่ยงไปได้ญาติโยม ทุกคนจะต้องประสบพบเจอในข้อตี้สาม ก็คือถนนสายโรคภัยไข้เจ็บ ต่อไป ข้อตี้สี่ ชีวิตติดเตียง นี่ เอาแล้วญาติโยม อันนี้บ่มีใผปรารถนา บ่ใค่มี บ่ใค่ ชีวิตติดเตียงนี่มัน โธ่ มันตึงหนักแก่สุดๆ ปู้นน่ะ แต่มันป๊นบ่ได้ ใช่ครับ มันป๊นไปไหนบ่ได้ ถ้าสมมุติว่าเฮาเฒ่าแล้วเนี่ย แหมหน่อยเฮาเฒ่า อ๋อ เฮาบ่มีลูกบ่มีหลาน บ่ฮักลูกบ่ฮักหลาน มีลูกเต้าเหล่าหลานก็ไปด่าเปิ้นเหีย จังเปิ้นเหีย ไปแขวะไปคุยไล่เปิ้นออกบ้านเหีย เปิ้นปัดกุนหนีไปลอ แหมหน่อยกูเฒ่ากูแก่มา กูเจ็บกูปินมา อ๋อ ใผจะมาผ่อกู ต้านตังหลายจะต้องกึ๊ดตะอี้ ในขณะเดียวกั๋น จีวิตติดเตียงนี่ ญาติโยมสาธุชนตังหลาย เฮาก็จะต้องมีก๋านเกียมตั๋วหื้อพร้อมนะ เตรียมตัวให้พร้อม ซ้อมไว้ให้ดี เพราะเฮาจะถูกคนอื่นมาดูแล ถ้าเฮาติดเตียงแล้วนะ ครับ เฮาจะถูกคนอื่นมาดูแล ในขณะตี้ต๋อนน้อยเนี่ย เฮามีหลานน่ะ เฮาไปดูแลลูกเต้าเหล่าหลาน เฮาไปดูแลคนอื่น มันจะเวียนมาหาเฮา คนอื่นตี้เฮาดูแล เขาก็จะมาดูแลเฮา งานชีวิตติดเตียงมันบ่มีใผปรารถนา ตุ๊ปี้แดง ใจ้ครับ อันนี้ก็อายติ๊ๆ อันนี้นี่ ข้อตี้สามนี่ โรคภัยไข้เจ็บนี่ข้อตี้สาม แต่บ่อยากติดเตียงนะ ติดเก้าอี้ก็เอาอะ ติดเก้าอี้ก็เอา ถ้าติดเก้าอี้บ่เอา ปุ้นเดี๋ยวได้หื้อติดฝาบ่เดี๋ยวนี้นะ เนี่ย ชีวิตติดเตียงมันหลีกเลี่ยงบ่ได้ ศรัทธาญาติโยม ครับ เพราะฉะนั้นเนี่ย เฮาป้องกั๋นไว้ก่อน อย่างน้อยนี่ อย่างตี้ตุ๊ปี้เคเปิ้นได้ว่า ได้บอกเอาไว้ว่า ครับ อย่างน้อยนี่ เฮามีลูกมีหลานไว้ดูแล เพราะว่าดูแลเฮาต๋อนเฒ่าต๋อนแก่ เพราะเฮายังบ่แน่ใจ๋ว่า บ่แน่นอนว่า เออ ต๋อนนี้ ฉันเตียวได้ ฉันเดินได้ ฉันทำอะหยังตั๋วเอง จ้วยเหลือตั๋วเองได้ ครับ แต่แก่โตมาเฮาบ่ฮู้ อนาคตในวันข้างหน้าบ่ฮู้ เพราะฉะนั้นเฮาสร้าง เฮามีลูกมีหลาน เฮาก็พยายามจะไปดุไปด่าไปว่ามันล้ำ ก่อนเฮาด่า เฮาดุ เฮาด่ามา เฮาไปว่า มันก็จะเบื่อจะหน่าย พอแก่โตมาปุ๊บ เฮาก็บ่มีตี้เปิ้ง มีใผดูแลผ่อก้อย ไปมีครอบครัว มีหยัง เปิ้นก็ไปผ่อครอบครัวเปิ้นเอง ปัดก้นหนี เออ ปัดก้นหนีนี่ เปิ้นด่า อยู่ก็จ่ม อยู่ก็บ่นอยู่หั้นแหละ ขี้บ่นขี้จ่ม มาใผไปอยู่ตวย ละอ่อนมันรำคาญ ละอ่อนรำคาญ นั่นเนาะ เพราะฉะนั้น บ่นปอฮ้ายปอดี บ่นในตางตี้ดี บ่ต้องไปดุไปด่า ไปใจ๋นี่ เพราะว่าเฮาต้องหวังเปิ้งเปิ้นไปข้างหน้า แม่น เพราะว่าแก่โตลงไปเฮาจ้วยเหลือตั๋วเก่าบ่ได้ดู ครับ เออ แม้แต่จะเตียวยังใจ๊ไม้ แม้แต่จะไปไหนมาไหนต้องนั่งรถเอา เนี่ย อยู่เอา เพราะฉะนั้นแล้วเนี่ย เฮาก็ต้อง เปิ้นฮ้องว่าเป๋นกงกรรมกงเวร ครับ เฮาต้องคอยดูแล เออ เฮาต้องเอาใจ๋ใส่ดูแลเปิ้นตวย ตึงละอ่อนและเอ็กละอ่อนก็เฮาต้องดูแลป้อแม่ ดูแลปู่ย่าต๋ายาย ครับ แล้วปู่ย่าต๋ายายหรือป้อแม่ก็เอาอกเอาใจ๋เขาหน่อยนึ่ง จะไปเอาใจ๋ล้ำ แต่ว่าเฮาก็ต้องดูแลในตางตี้ดี ในตางตี้ถูกต้อง ครับ บอกไปตวย สอนไปตวย ครับ เนี่ย เวลาเฮาแก่โตมานอนติดเตียงมา ก็อย่างน้อยเนี่ย มีคนส่งข้าวส่งน้ำ ป้อนข้าวป้อนน้ำ มีคนไปดูแล เป๋นผ้าหื้อเฮา เป๋นยาหื้อเฮา ครับ ก่อน บ่ใจ้ว่าเป๋นหยังหรอก ฉันมีตังค์ ไปเถิงจ้างพยาบาลก็ได้ แต่พยาบาลก็ตี้เป๋นข่าวนั่นแหละ ศรัทธาญาติโยม อย่างตี้เป๋นข่าวก็เปิ้นใจ้ลูกเปิ้น ใจ้ปู่ย่าต๋ายายเปิ้น ใจ้ป้อแม่เปิ้น ไอ้พยาบาลดีเปิ้นก็มีนะ บ่ใจ้ใผว่าตี้เปิ้นนะ แต่เฮาเอาในยกตั๋วอย่างอย่างตี้เป๋นข่าวมาเนี่ย ยกตั๋วอย่างอย่างตี้เป๋นข่าวมา บางทีบ่ปอใจ๋มา เพราะว่าเปิ้นดูแลหลายคน ครับ บ่ปอใจ๋มาปุ๊บ เปิ้นก็ทำนะ อย่างอั้นอย่างอี้ขึ้นมาต๋ามตี้เป๋นข่าวขึ้นมา เพราะฉะนั้นแล้วเฮาไว้ใจ๋ใผบ่ได้ ครับ มันบ่เหมือนลูกเหมือนหลาน เหมือนปี้เหมือนน้องเฮาเอง ถูกต้อง อันนี้ก็คือข้อตี้สี่ ในกำตี้ว่าชีวิตติดเตียง ญาติโยมสาธุชนพุทธบริษัทตังหลาย ต่อมามาเถิงข้อตี้ห้า ข้อตี้ห้านี้ ทรัพย์สลาย ญาติโยม ใน สว เนี่ย มันก็จะต้องมีก๋านละลายทรัพย์เป๋นปกติ นึ่ง ในก๋านตี้จะเสเงินเสทองหื้อกับลูกเต้าเหล่าหลานของเฮา ประก๋านตี้สอง เสเงินเสทองทรัพย์สินในก๋านตี้จะเฒ่าแก่แล้วอะ ขายสวนลำไย ครับ ขายสวนหอม สวนข้าวโพด ขายตี้นาตี้ดิน ประก๋านตี้สาม เสทรัพย์สินเงินทอง สิ่งของต่างๆ หื้อกับลูกเต้าเหล่าหลาน ครับ เปิ้นมาขอไปเป๋นก้าเทอมก้าเฮนก้าแอ่วก้าหั้นก้านี่ เฮาอ้างบ่ได้ บ่ขอ เออ เขามาขอบ่หื้อก็บ่ได้แหม เดี๋ยวว่าเฮาคนเฒ่าแฮ่นี่ขี้จี้บาดยะ เดี๋ยวโดนกุยปัดนะญาติโยมเด้อ บ่ใจ้เฒ่าบ่ได้นะ เออ เฒ่าฮา เฒ่าฮานี่นะ ยะ แฮ่ขอก็บ่หื้อบาดยะ ญาติโยม เพราะฉะนั้นแล้วเนี่ย เฮาก็จะต้องมีก๋านพิจารณาว่า เมื่อเฮาเฒ่าแก่มาแล้ว ทรัพย์สินตี้มันเป๋นของเฮาอะ เฮากอบกู้มาต๋อนอายุ 20 30 40 50 60 70 ขึ้นมาแล้ว ทรัพย์สินตังหลายเหล่าเนี้ยมันจะสลายโดยมันจะสะต๊อนปิ๊กมาหาเฮาในก๋านนำมาเยียวยาร่างกาย ครับ เยียวยาจิตใจ๋ ฮักษาหั้นฮักษานี่ ไปปั๋นลูกปั๋นหลาน ทำบุญสุนตาน ไปตานหั้นตานนี่ เป๋นต้น ใช่ครับ ดังนั้นทรัพย์สินเงินทองตังหลาย กำว่าทรัพย์สลาย บ่ใจ้ว่าโดนขโมยขโจรนะ หมายความว่าทรัพย์ตี้เฮาเอามาโดยหยาดเหงื่อแรงก๋ายของเฮาเนี่ย ยามเฮาหิหาไปเป๋นได้ ตี้เฮาเก็บหอมรอมริบไว้ ก็จะสะต๊อนมาในก๋านฮักษาตั๋วเก่า มีหลักประกั๋นจีวิตไว้ในก๋านฮักษาร่างก๋าย ฮักษาจีวิต หมายบ่าปอดูแลโรคภัยไข้เจ็บมันอุ่นใจ๋ สูงวัยอุ่นใจ๋ใช่เลย อย่างประกั๋นจีวิตเปิ้นว่านะกะ ขอค่าโฆษณาก่อนเน่อ ได้ค่าโฆษณา เนี่ย ศรัทธาญาติโยม ครับ เวลาเฮาหิมาหาได้ เฮาก็เก็บ เก็บ เก็บหอมรอมริบเอาไว้ เพราะว่าแก่โตมาก็อย่างตี้ว่านั่นแหละ มันหนีบ่ป๊นเรื่องความไอ้เจ็บไข้ได้ป่วย ครับ เฮาก็ต้องนำมากิ๋นมาใจ๊ บางครั้งมีทรัพย์สินมากมายหลายอย่าง ครับ พอแก่โตมาปุ๊บ ลูกหลานใหญ่โตมาปุ๊บ มันก็ใค่ได้มันน่ะ มันก็ละลู่เอา เออ มันก็จะลู่เอา ถ้ามีลูกหลานหลายนี่ต้องระวังหื้อดีนะ บ่ต้องฆ่าฮู้กั๋นนะ โอ้ มันมีข่าวมาแล้วลอ เออ ก็ โอ้ย มีนักเนอะ นั่นนี้ ฆ่าป้อฆ่าแม่ เอาทรัพย์สมบัตินี่ก็มีนะ หน้ามืดต๋ามัว เออ ใค่ได้เงินใค่ได้ทองอะ บ่หันบุญหันคุณใผแล้วอะ เพราะฉะนั้นแล้วเนี่ย ศรัทธาญาติโยม เฮาหิหามาปุ๊บ เถิงเวลาแล้วเฮาก็ปล่อยวางเห ปล่อยวาง บ่ต้องหื้อเขาลู่กั๋น เฮามีลูกมีหลาน บ่ต้องเลือกตี้ฮักมักตี้จัง เฮาก็แบ่งๆ ปันหื้อมันเต้ากั๋น เขียนพินัยกรรม เขียนพินัยกรรมเอาไว้เลย แล้วก็เฮาก็จะอยู่อย่างสุขสบาย เฮาต๋ายไปเฮาก็ต๋ายต๋าหลับ ครับ บ่ต้องมาโฮงหั้นโฮงนี่ บางคนนี่ ยิ่งแก่ยิ่งงก ยิ่งแก่ยิ่งโหง เออ บ่ได้เน่อ บ่ได้เน่อ จะต๋ายไปก็ คาราคาซัง ลูกหลานมาลู่มาแย่งกั๋นภายหลัง เดือดร้อนกั๋นภายหลังก็มี เพราะฉะนั้นแล้วเนี่ย เถิงเวลาตี้เฮาฮู้และโตแล้วว่า เออ บ่ไหวแล้วเน่อ อี่ป้ออี่แม่จะสละหื้อสูเขาเน่อ สละ ฮ้องลูกฮ้องหลานมาแบ่งปันกั๋นไป ครับ อันนี้เต้ากับว่าละอ่อนหมู่นี้มันก็จะจ้วยมาดูแลเฮา เออ ใจ้ครับ ใจ้ เพราะว่า เออ ป้อแม่ได้แบ่งหื้อเฮาแล้ว ทรัพย์สมบัติแล้ว แล้วก็หื้อไอ้ลูกหลานกี่คนก็แบ่งกั๋น จ้วยกั๋นมาดูแลป้อแม่ แบ่งเวรกั๋นก้า ปัดเวรกั๋นก้า มาดูแล ครับ ป้อแม่กั๋น มาอุปการะ สิ้นปี๋สิ้นเดือนสิ้นหยังมาก็มาว่ามาจ่ายมาจ่าย เพราะคนเฒ่านี่ก๋านใจ๊จ่ายเปิ้นก็บ่ใจ้หนักแล้ว ถูกต้อง ครับ แต่เฮาก็ดูแลเรื่องข้าวป๋าอาหาร เรื่องหยังเปิ้นหื้อเปิ้นดูดี เปิ้นดูดี หื้อเปิ้นได้กิ๋นดีอิ่มดี อันเนี้ยมันเป๋นบุญคุณ และแหมอย่างนึ่งมันเป๋นตี้ว่ามันตอบแทนเฮามา ครับ และเจ้นลูกเจ้นหลานต่อไปเนี่ย ละอ่อนมันหันเฮาทำอย่างอี้กับปู่ย่าต๋ายาย ครับ ละอ่อนมันก็จะเจริญรอยต๋าม มันก็จะทำแบบอี้ ครับ ก็เฮายิ่งงกนะ ละอ่อนมันยิ่งจัง เปื้อเฮาจัง จังเฮาแต๊ๆ เนี่ย ดีดหล้าตำหล้า เอายาพิษมาใส่เขากิ๋นนี่ เนาะ ต๋ายเร็วๆ เอง เฮ็ดบ่ก้องด้องนะเนาะ เออ เนี่ยมันสองด้านเนาะ ศรัทธาญาติโยม เพราะฉะนั้นแล้วเนี่ย อันไหนเฮาหันสมควรแล้ว เฮาก็ปล่อยวางเห ครับ อันไหนตี้เฮาปล่อยควรละควรขว้างแล้ว เฮาก็ปล่อยไปเลย แม่น เฮาบ่ต้องไปเสียดายแล้ว เฮาใจ๊จีวิตมาคุ้มค่าเถิง ครับ ป่านนั้นแล้ว และของกู้อย่างเฮาก็ได้ซื้อได้ใจ๊ได้กิ๋นได้บริโภคกู้สิ่งกู้อย่างมาเรียบร้อย เถิงเวลาตี้เฮาปล่อยวางหื้อเขาฮักษาตั๋วเฮาดีกว่า ครับ หื้อเขามาดูแล มาเป๋นก๋ำลัง เฮาเป๋นก๋ำลังใจ๋หื้อเขาอย่างเดียวปอ ครับ เพราะว่าต๋ายไปอย่างตี้ฮู้ๆ กั๋นเนี่ย มีอยู่สองอย่าง บาปกับบุญตาน แม่นเนาะ เพราะว่าเงินทองเฮาขนไป ขนาดสตางค์เปิ้นนั่นนี่ ตุ๊ปี้เกเปิ้นเอายัดใส่ปากผี เอาปะใส่ปากศพนี่ เออ ต๋าตำหล้าหายแซบอะ เปิ้นบ่รับเผา ใผเอาไป โอ้โหเนาะ เออ เฮาบ่ใค่ว่าแต๊ เออ บ่ได้ปรับกรรมนะ นั่นเนาะ แล้วมันแต๊เนาะ เออ มันเอาไปบ่ได้ นั่นกะ เฮาต๋ายไปแล้วนี่มันมีใผจะมายกรถยนต์ตึกกั๋นตี้เฮาซื้อเผาตวยเฮา บ่มี ยกบ้านขุดตี้ดิน ขุดบ้านคอนโด บ้านหลังนั้นหลังนี้มาเผาตวยตานไป บ่ได้ มันก็จะต้องลาหื้อแก้วมาลูนปู้นน่ะ เสร็จบ่ก้องด้องปู้นเนี่ย ดังนั้นญาติโยมสาธุชนตังหลาย ห้าประก๋านข้อคิด ชีวิตผู้สูงวัยนี่ เฮาจะต้องเกมโก๋ เอ้ย เกมโก๋ว่ะ เกมโตหื้อได้ จะต้องฮับหื้อได้ตวย นึ่ง ชีวิตโดดเดี่ยว ครับ สอง สังคมเมิน สาม สัมพันธ์โรคภัย สี่ ชีวิตติดเตียง และก็ห้า ทรัพย์สลายในตี้สุด ครับ ห้าประก๋าน ญาติโยมสาธุชนทุกคนทุกท่าน แม้ว่าเฮาจะน้อยจะหนุ่มอยู่ ก็จะต้องเกมโต จะต้องฟัง จะต้องฮู้ไว้ตวย บ่ใจ้ว่าธรรมะหรือว่าข้อคิดตี้นำเสนอไปนี้ เฉพาะสูงวัยสูงอายุ คนเฒ่าคนแก่เท่านั้น บ่ใจ้ ทุกเพศทุกวัยสามารถฮับฟังได้ แล้วก็เตรียมโต เปื้อว่าวันนึ่งเฮาจะประสบพบเจอแบบนี้เหมือนกั๋น มันหนีบ่ป๊น หนีบ่ป๊น เป๋นสัจธรรมความจริง เป๋นสัจธรรม เพราะว่า ครับ อย่างบาง ตุ๊เจ้าบางรูปเปิ้นว่า กำก็แก่ สองกำแก่ สักวันเปิ้นก็แก่เหมือนกั๋นนะ ศรัทธาญาติโยม นั่นเนาะ เฮาตึง เพราะฉะนั้น เฮาตึงโก๋เฒ่าหมดเลยนะ เนี่ย ศรัทธาญาติโยม คนเฮาเกิดแก่เจ็บต๋ายมันเป๋นเรื่องธรรมดา ทุกปัญหาต่างๆ ก็เหมือนกั๋น ศรัทธาญาติโยม ครับ ปัญหาต่างๆ ตี้มันเกิดขึ้น มันก็หนีบ่ป๊นเหมือนกั๋น ธรรมดาเนาะ มันเป๋นธรรมดา ผู้คนน่ะเกิดมาแม้แต่ละอ่อนเล็กละอ่อน เกิดมาต๋อน เกิดมาแลเกิดขึ้นมาปุ๊บก็เจอปัญหาละ เกิดเจอปัญหาแล้ว เพราะอย่างน้อยก็มีกรรมติดตั๋วมา ครับ ตื่น พอเกิดออกมาปุ๊บ บ่ใจ้แบมือมานี่ ก๋ำมือมาเนี่ย เอากรรมมาแล้ว กรรมดีหรือกรรมชั่ว อันนี้อยู่ตี้ก๋านกระทำของตั๋วเก่า ครับ เพราะฉะนั้นแล้วเนี่ย เฮาต้องทำใจ๋ว่า เออ เปิ้นก็โดน เปิ้นก็เจอ เฮาก็เจอ บ่ใจ้ว่าเฮาคนเดียวมาลุมเฮาคนเดียว มันบ่ใจ้ คนอื่นเจอหนักเหลือเฮามันก็มี ครับ คนอื่นเจอหนักเหลือเฮาก็มี แล้วก็เฮาเจอเต้าอี้ เฮาก็สามารถตี้เฮาจะแก้ได้ ปัญหากู้คนมันมี แต่ว่ามันเกิดขึ้นได้ มันก็แก้ได้เหมือนกั๋น เฮาต้องหาวิธีแก้ตี้มันดี ตี้มันถูกต้อง ครับ จะไปใจ๊อารมณ์ ก็ใจ๊อารมณ์เนี่ยมันมีแต่ฉิบหายอย่างเดียวเลย มีแต่ล่มจ๋มอย่างเดียว ครับ ปัญหาเนี่ยมันเหมือนเปรียบเสมือนว่าทะเลยังมีคลื่น ทะเลมันยังมีคลื่นมากระทบอยู่ตลอดเวลา ครับ ชีวิตของคนเฮาตึงวันเหมือนกั๋น บึดฮ้ายบึดดี บึด มันอยู่ตี้ดวง เปิ้นว่า อันนั้นหมอดูเปิ้นว่า อยู่ตี้ดวง ดวงขึ้นดวง มีขึ้นมีลง ครับ มันก็เหมือนกั๋นกู้สิ่งกู้อย่าง เพราะฉะนั้นแล้วเฮาต้องทำใจ๋ว่า นี่แหละคือโลกสัจธรรม โลกของธรรมชาติ ครับ คนเฮาเกิดมาเนี่ย มันเป๋นธรรมชาติ มันเป๋นวัฏสงสารของคนตี้เกิดมาจะต้องมาพบปะ มาเจอเจอ มาเวียนว่ายต๋ายเกิด แล้วก็ต้องมาใจ๊กรรมกั๋นต่อไป ครับ เนี่ย กรรมบางทีเจอปัญหานักๆ ก็คือเนี่ย เป๋นกรรมเก่าของเฮาตี้ได้สร้างได้ทำเอาไว้ ครับ สักกรรมนึ่ง สักวันนึ่ง มันก็จะหายไป คลี่คลายไป คลี่คลายไป กำไร พระอาทิตย์ยังมีขึ้นแล้วยังมีลง ครับ เพราะฉะนั้นแล้วเฮาต้องเป๋นก๋ำลังใจ๋หื้อตั๋วเองก่อน ครับ หื้อก๋ำลังใจ๋ตั๋วเองและตั้งสติ ตั้งสติเสร็จแล้วเฮาก็จะมาแก้ปัญหากั๋น ครับ ก็แก้ปัญหาบ่ออกบ่ถูกแต๊ๆ อย่างน้อยอย่างตี้ตุ๊ปี้เคเปิ้นได้เกริ่นเอาไว้ว่า ปรึกษาครูบาอาจ๋ารย์หรือว่าครอบครัว ครับ เฮามีครอบครัว อันดับแรกนี่ครอบครัวก่อนนะ ต้องปรึกษา อย่างวัยรุ่นหนุ่มๆ สาวๆ มีปัญหาเรื่องต่างๆ นานา เฮาก็ไปปรึกษากั๋น ครับ ปรึกษาป้อแม่ เนี่ย ปรึกษาป้อแม่เสร็จ ใผตี้แก่โตมาเนี่ย เปิ้นฝูง มีเปิ้นมีฝูง ปรึกษาคนตี้เฮาไว้ใจ๋ได้ บ่ใจ้เฮาไปปรึกษาเสร็จเปิ้น เออ อย่างนี้เสร็จ ลับหลังเอาไป เฮาไปเล่าแหมอย่าง โอ้ย อย่างอั้นอย่างอี้ ประเภทนี้มันก็มี ครับ เพราะฉะนั้นแล้วเนี่ย เฮาต้อง อย่างน้อยเฮาต้องปรึกษาหรือว่าหื้อก๋ำลังใจ๋ตั๋วเก่าก่อน ครับ ไตร่ตรองหื้อดีก่อน ก็มันกึ๊ดบ่ออกแต๊ๆ แก้บ่ออกแต๊ๆ ก็ไปปรึกษากั๋น ครับ ปรึกษาครอบครัว ปรึกษาเปื้อนฝูง ปรึกษาครูบาอาจ๋ารย์ เนี่ย เพราะฉะนั้นแล้วเนี่ย เฮาต้อง อันดับแรกเฮาต้องแก้ก่อน เพราะปัญหามันเกิดจากเฮา เฮาสร้างปัญหาหยังขึ้นมา เฮาต้องแก้ปัญหานั้น พอแก้ได้ปุ๊บ เฮาก็บ่ต้องไปเดือดร้อนใผละ เฮาต้องใจ๊ความสามารถของเฮาก่อน ครับ นี่คือเทคนิคแล้วก็วิธีก๋านตี้อยากจะฝาก แล้วก็เป๋นข้อคิดหื้อกับทุกคนทุกท่านได้มีสติแล้วก็ไตร่ตรองกั๋นในตึงมื้อตึงวัน เพราะว่าชีวิตของคนเฮามันก็เหมือนทะเลเนาะ มีขึ้นมีลงเหมือนตะวันมีอาทิตย์ มีมาคืนมาค่ำ มีขาวมีดำ มีต่ำมีสูง เป๋นธรรมดาชีวิต นั้นหลีกเว้นหลีกป๊นไปบ่ได้ ฝากกับบรรดาญาติโยมสาธุชน ต๋อนนี้ไปจะเปิดสายหน้าไมค์เน่อ ญาติโยมเน่อ ต๋อนนี้ไปจะเปิดสายหน้าไมค์ ใผตี้จะแนะนำ หรือว่าจะทักทายอู้จ๋ากั๋น สัญญาณตังหั้นคลื่นตังนั้นได้ดีกา ฟังชัดแจ๋วกา เยี่ยมเยี่ยม นี่นาจะได้ก็ตักตายกั๋นมาได้เน่อ ญาติโยมเน่อ อ้าว จดเบอร์โทรศัพท์เน่อ 082 611 2245 082 611 0826112245 มีหยังก็โทรมาได้ตั้งแต่เวลานี้เป๋นต้นไปเน่อญาติโยมเน่อ ช่วงนี้เฮาจะเปิดสายหน้าไมค์แล้วเน่อ ศรัทธาญาติโยม มาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น และก่อนอื่นก็ขอขอบคุณศรัทธาญาติโยมตางเฟซบุ๊กเนาะ ส่งก๋ำลังใจ๋มา ครับ บางคนก็ส่งมาตั๊กมาตาย มาอู้มาเอ่ย ก็ขออนุโมทนาบุญ บางคนก็แชร์ไป ถ้าแชร์ได้ก็แชร์ไป ศรัทธาญาติโยม ครับ เป๋นก๋านบอกบุญ หรือว่าเปิ้นฮ้องว่าเป๋นก๋านเผยแผ่ธรรมะ กับคนตี้เจ้า ตี้เปิ้นบ่เกยได้ฮู้ ครับ เปิ้นบ่เกยฮู้ เปิ้นก็จะได้ฮู้ได้ยิน เปิ้นก็จะได้หันและจะได้นำไปปฏิบัติ เป๋นก๋านทำบุญตางอ้อม ครับ เป๋นก๋านได้บุญตางอ้อม เนี่ย กดไลก์กดแชร์กั๋นไปตางเฟซบุ๊ก หรือว่าแนะนำกั๋นก็ได้เนาะ ศรัทธาญาติโยม หรือว่าศรัทธาญาติโยมตี้ก่ำลังฟังอยู่ วันนี้ตุ๊ปี้ตุ๊เจ้ายองสองต๋นนี่เปิ้นเอามาอู้กั๋นเนี่ย มีสาระได้ มีข้อคิดอันนั้นอันนี้ เฮาก็ไปบอกลูกสอนหลานได้ ครับ เนี่ย เป๋นก๋านว่าทำบุญอยู่กับบ้าน ฟังธรรมะก็ได้บุญอยู่แล้ว แล้วก็ก๋านไปเผยแผ่ยิ่งได้บุญนักเลย ครับ เพราะฉะนั้นจ้วยเหลือกั๋นไป ศรัทธาญาติโยม ครับ จ้วยกั๋น หื้อก๋ำลังใจ๋กั๋น บ่ว่าจะเป๋นตุ๊เจ้าพระเณรรูปใดก็ต๋ามตี้เปิ้นพระนักจัดรายก๋านตี้เปิ้นมาจัดกั๋น เฮาก็สนับสนุนจ้วยเหลือ จ้วยกดไลก์กดแชร์ ครับ จ้วยตั๊กตายกั๋นไป หื้อก๋ำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยม ครับ มีหลาย มีหยังก็มาอู้มาเอ่ย มาตั๊กมาตายกั๋นได้เนาะ ศรัทธาญาติโยม 082-611-2245 082-611-2245 ก็ปี้น้องศรัทธาตี้ฮับฟังและก็ฮับชมอยู่ ก็โทรศัพท์มาเป๋นก๋ำลังใจ๋หื้อตุ๊เจ้าเคและตุ๊เจ้าแดง สองต๋นนี่ก็จะได้ มีหยังก็จะอู้จะจ๋าตั๊กตายกับญาติโยมศรัทธา เอาละ สายแรก 3975 เจริญพร เจ้า ป้าในเมืองเจ้า กับสารกลางเจ้า อ๋อ สารกลางละปู๊นนี่เนาะ เจ้า อันนี้โยม นี่นะเจ้า สองต๋นสองลูก โอ้ย ตุ๊ปี้เคนี่แสดงละครได้ดีขนาดเลยเจ้า แสดงละคร มันหมายความว่าจะได้ตุ๊ปี้เคแสดงละครนี่ แสดงละครเห็นภาพพูดดีๆ เจ้า อ๋อ สาธุ อนุ เอา สองลูกนะ ตุ๊ปี้แดงก็ม่วนอยู่เจ้า ม่วนดีได้สาระเนี่ย อันนี้โยมฟังจากสถานีคลื่นอะหยัง 104 เจ้า อ๋อ 104 เนาะโยมเนาะ เจ้า โยมจื้อว่าใดโยมปี้ อ๋อ นามสมมุติ ฮะ แม่ครูเหรียญทองเจ้า อ๋อ แม่ครูเหรียญทอง เสียงผ่อยัง 40-50 แม่ครู โอ้ แต๊นะ โอ้ย เฒ่าแล้วเจ้า อ๋อ 120 120 แม่ครูเน่อ ถวายกำลังใจนะ สาธุ บุญฮักษาเน่อแม่ครูเน่อ เจ้า สาธุเจ้า สาธุ โอ้ เอาก๋านใจ๋บ่ดี เปิ้นว่าตุ๊เคนี่แสดงละครเก่ง เขาก็ว่าโดนด่าแล้วก็ว่า ปิ้นว่าเปิ้นชมเฮา ชมเฮาใค่โฮเน็ต อู้เน็ต โอ้ ใค่ก๋านใจ๋บ่ดี เอาไป ปอบ่จ่างอะ เจ้าเนี่ย ปอจะปิดรายการวิทยุอะนะ ญาติโยมสาธุชนทุกคนทุกท่าน สายแรกมาจากศาลากลางลำพูน นี่ ศาลากลางลำพูนนี่ก็ใก้ๆ ป่าซางเนี่ย นี่ ปี้น้องศรัทธาตางจอมตอง ดอยหล่อ เจียงใหม่ หรือว่าปี้น้องศรัทธา วปป เวียงป่าเป้า กาถา ปี้น้องฮับฟังฮับชมอยู่เนาะ ก็โทรมาอู้มาจ๋ากั๋นได้ อ้าว รายก๋านต่อไป โห มาโชว์เบอร์ไม่โชว์ใจ หันก่อ ญาติโยมหันแต่เบอร์โทรว่ะ คนโทรไม่โลโย่ได้ ปี้น้องศรัทธาบ่ต้องมาจี๊เน่อ ตุ๊แดงได้เติมสตางค์โทรศัพท์ ขอโทษค่ะ กรุณาเติมสตางค์ด้วยค่ะ อี้บ่ะ บ่มีโทรศัพท์ บ่มีโทรศัพท์ บ่มีสตางค์ นี่ อ้าว ฮับสายตี้สองเน่อ เจริญพร ฮัลโหล สาธุ โยมแม่ฟังจากไหน แม่แจ่มเจ้า แม่แจ่มนี่ แม่แจ่ม แม่แจ่มอากาศหนาวหรือยัง โอ้ วันนี้หนาวนะเจ้า วันนี้หนาวมาซอดร้อนแล้ว แต่ตางเพก่อน แดดมาพ่องแล้ว เย็นพ่อง หนาวพ่อง บัดเดี๋ยวนี้อุ่นมาละ หนาวแล้วก็แดดออกเจ๊าเจ้า แม่นละ แดดออกเจ๊า เกี่ยวข้าวงายแล้วเนาะ เจ้า ฟังตั้งแต่ตี 3 ละก้า เออ เจ้า นั่นกะลูกเจ๊ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊าเน่อ ผักไม้แจ่มมันหวานอยู่นะ อ๋อ เจ้าผักกาดตังไม้แจ่มนี่มันเหมือนละปูนกะหา เหมือนกั๋นว่า อ๋อ ใส่ถั่วเน่ากะ ใส่ถั่วเน่านี่เฮาบ่เกยกิ๋นเน่อ ตังละปูนนี่ อันเนี้ยอี่แม่ ตังละปูนถั่วบ่เน่าเตื้อ ว่าเล่นเนี่ยเนาะ เออ ขอบคุณจ๊าดหลาย บุญฮักษาเน่อ อ๋อ โมทนาจ๊าดนักเน่อ ฟังกั๋นไปเมินๆ สาธุ อนุโมทนา นี่ อันนี้เปิ้นฟังคลื่นวัดบุปผารามเชียงใหม่ ปี้น้องศรัทธาจากแม่แจ่มมาแล้ว ตางปู๊นก็หนาวสอดลอดมาละเน่อ ตางป่าซางก็เย็นกั๊ดมาพ่องแล้ว บ่าเดี่ยวนี้ก็ขนาดเฮาหนาว เฮาเย็นแดงก็เมยก็ไอก็ยังมาสะดิดเปิดพัดลมอยู่ จั้นนะ หนาวก็ว่าหนาวอะ พอลองเปิดพัดลมหื้อตกเก่าอยู่อะ เจริญปอน สาธุ โยมแม่ฝังคืนไหนน่ะ อันนี้ฟังจากตังใด อยู่ไหน อ๋อ บันทิปู๊นแต๊ อ๋อ ตางบันทินี่ก็หนาวอยู่เนาะ นี่แหละสัญญาณนี่ก็ชัดเจนเนาะแม่เนาะ โอ้ อนุโมทนาตางบันทิเน่อ ห้วยยาบนี่ บุญฮักษาม่วนดีเนาะ อยู่กั๋นม่วนกั๋นโหนไปเมินๆ แม่เน่อ โมทนาเนาะ เจริญพร นี่ โอ้ วันนี้นี่ ตังใดก็มา ตังบันทิห้วยยาบปู๊น เปิ้นว่าเฮาใค่โหใส่ วันๆ ใค่โหสักหน่อยนึ่งก็จะดี มันจะต่ออายุเฮาได้ ยิ้มวันละนิดจิตแจ่มใส แก่ไข้หัวตลอดไป ไปเป๋นผีบ้าสวนปรุงคนนึง ญาติโยม สาธุชนทุกคนทุกท่าน อย่าจิมานะ เพราะตุ๊เจ้าไม่มีสตางค์โทรปิ๊กอีกว่ะ อ้าว โทรมาเน่อ ญาติโยมเน่อ 082 611 2245 082 611 2245 ก็ตักตายอู้จ๋าปราศรัยกั๋นได้เน่อ ก็เดี๋ยวเฮาจะแสดงละครหื้อฟังนะ ซอก็ได้นะ ใผจะจ้างไปซอก็ได้เน่อ เว้นอย่างเดียว ฟ้อนรำอย่างอี่เกนี่มันจ้างปู๊น ตุ๊แดงปู๊น ปี้น้องศรัทธาญาติโยม เฮาใค่ฮู้ว่าตังดอยหล่อกา ตังเจียงใหม่ปู๊นน่ะ มันจะหนาวสดร้อน จะเย็นกา จะฮ้อนกา จะกั๊ดกา อย่างใดก็โทรมาตักตายกั๋นได้ ตังใก้นี่ก็โทรเข้ามาบอกว่า ครับ เออ เป๋นอย่างใดพ่องอากาศต๋อนนี้ อากาศหนาวก่อ อากาศดีกา ฟังชัดก่อ นี่ เฮาก็จะได้ฮู้ตวย ครับ เฮาจะได้ฮู้ แล้วเฮาจะได้บอก บก. หรือว่าผู้อำนวยการของเฮาเนี่ย หื้อเปิ้นได้ปรับปรุงได้ ครับ เนี่ย เพราะฉะนั้นแล้วตักตายกั๋นมา แล้วก็บอกกล่าวกั๋นมา รายงานกั๋นมาว่า เออ เป๋นอี้เน่อ ฟังแล้ว ตังเพจฟังบ่ใค่ชัดเน่อ ตังเพจหนาวเน่อ ตังเพจยังฮ้อนอยู่นะ นี่เฮาก็จะได้ฮู้เนาะ ฮับสายเน่อ เจริญปอน ไหว้สาเจ้า 5605 นี่จากตังใดหา แม่คือดอยสะเก็ดอะ อ๋อ แม่คือดอยสะเก็ด เฮามีตุ๊เจ้าอยู่หั้นต๋น ตุ้ยๆ ฮะ ใส่แว่นต๋าหั้นนะกะ เออ เจ้าอย่างตี้ไหนเจ้า ตุ๊โออีกกะฮะ เออ แม่ฮักบ่ฮู้จักเนาะ เจ้า อย่างก่อ ฟังอยู่ ฟังอยู่เนาะ ครับ โมทนาแม่ สัญญาณจะป๊นชัดแจ๋วเนาะ เจ้า ชัดแจ๋วดี แม่คือนี่ฟังจากคลื่นไหนนะ 100 อย่าง 100 อย่าง ศูนย์จุดอย่างละสี่ ฟังดีนะเจ้า 104.5 104.50 อ๋อ โมทนาแม่ ม่วนเนาะ ฟังแล้วม่วนได้ เจ้า น่ากะอยู่ตวยกั๋นเมินๆ 120 แม่เน่อ เจ้า 120 นี่มันใจ้หยัง ขอแค่ก๋วยเตี๋ยว 120 ว่าเล่นว่าม่วนกั๋นเน่อ ยิ้มไปเมินๆ เนาะ อายุวัฒนะแม่เน่อ เจ้า สาธุ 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 อ้าว แม่คือ ดอยสะเก็ดมาแล้ว เพชรสะกอย เออ นี่ญาติโยมสาธุชนพุทธบริษัทตังหลาย 9 โมง 25 มีเวลาปะเลอะปะเต๋อ ปู๊นน่ะ อยากจะเจ้า เฮาจะบอกว่าจะปิดรายก๋านปู๊นน่ะ บ่ายโมงปู๊นน่ะ เปิ้นน่ะยอมบ่ยอมหมอ ปี้น้องศรัทธา 0826112245 ใผใค่ได้สตางค์ ใค่ยืมสตางค์โทรมาได้เน่อ โทรมาได้ ตุ๊ปี้แดงเปิ้นยินดีต้อนรับ โทรมาได้ แต่เจ้าจะมีหื้อบ่มีหื้อนะ ก็เอาข้อคิด เอาสิ่งดีๆ แต่ละอันแต่ละอย่าง เอามาปั๋น มาบอก มาแจ้ง มานำเสนอ ครับ มันเป๋นยาใจ๋อะ ใจ้ครับ มันเป๋นยาอายุวัฒนะ เพราะว่าตึงมื้อตึงวันเฮาอยู่กับบ้านกับจองอะ ก็เปิดวิทยุฟัง เอากำสอน กำแนะนำตุ๊เจ้า เป๋นคู่หู คู่ฮา เป๋นกู้ท่องกั๋นไป ฟังแล้วก็ม่วนไป ก็บ่ง่อมบ่เหงาอะเนาะ ก็อย่างตี้ว่านั่นแหละ คนเฒ่า ครับ คนแก่ตี้เปิ้นติดเตียงเนี่ย เปิ้นง่อม เปิ้นเหงา เปิ้นลูกหลานเปิ้นไปเยียะก๋านทำงานกั๋น ครับ เปิ้นก็เปิดวิทยุฟัง ฟังธรรมะ หลายๆ รูปหลายๆ ต๋น ครับ ฟังไปเปิ้นก็เพลิดเพลินไป เฮาก็ได้เป๋นกู้ ได้เป๋นกู้อู้กับเปิ้น โดยตี้ว่าบ่าเดี่ยวนี้ เทคโนโลยีมันต่างๆ มันเข้าเถิงหมดแล้ว ครับ เฮาก็ต้องใจ๊เทคโนโลยีเนี่ย ตึงไอ้เฟซบุ๊ก หรือว่าจะเป๋นวิทยุต่างๆ เนี่ย ครับ ก็สามารถตี้จะเอาเข้าเถิงศรัทธาญาติโยมได้ ก็เป๋นเปิ้นอู้เปิ้นคุยกั๋น อ้าว ฮับสายเน่อ เจริญพร ไหว้สาเจ้า อ๋อ อันนี้ยองไหนน่ะ เสียงคุ้นๆ บ้านห้วยปันจ้อยเจ้า ห้วยปันจ้อยมาแล้ว วันนี้จะมาจ้อยอีก จ้ะ บ้าง สบายดีเนาะ ใจ๋ดีนะเจ้า อะหยังก่อ ฟังเข้าใจ๋ดี เข้าใจ๋ดี ม่วนดีเนาะ เจ้า เออ เคยโทรมาเดี๋ยวหลาน พอหลานโทรเจ้า อ๋อ ดีแล้ว ดีแล้ว จะได้ฮู้จักกั๋นไว้ เจ้า ห้วยปันจ้อยนี่หลายนี่บ่ได้ นี่จิกไก๋นี่แหละ เจ้า เจ้า ยินดีจะหลายแม่เน่อ ฟังตุ๊ต๋นองค์เลย ดีแล้ว ดีแล้ว ฟังมาแล้ว ฟังมาเป๋น 2-3 ปี๋ แล้ว โอ้ ดีละ ดีละ เอาตุ๊เจ้าธรรมะอยู่ปิ๊กกูปิ๊นกิม เจ้า จะได้บ่เขตตวยแม่เน่อ หมั่นกิ๋นหมั่นตานไปเนาะ เจ้า บุญฮัก เจ้า บุญฮักษาเน่อ เจ้า สาธุ นี่ห้วยปันจ้อยมาแล้ว ก็บ่เกยโทรมาก็มาหื้อกำลังใจ๋กั๋น ก็อนุโมทนาบุญ กำนี้ก็จะได้โทรมาตึงมื้อตึงวันน่ะเน่อ เออ โทรมาก็ได้ เตี้ยงคืนตี 1 ก็โทรมา ตุ๊แดงไปตึงฮับสายหมดอ่ะ ตุ๊แดงไปตึงฮับสายหมดอ่ะ หลาดต๋ามหลาดตี 3 กัง โอ้ มอง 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 เตียวกุมข้าวกาบันแซงว่าตี 3 อ่ะ หมาปอไลตุยกุ่นอ่ะ ญาติโยมสาธุชนตังหลาย จีวิตของคนเฮานี่ จะไปเขต จะไปเขต ถ้ายิ่งเขตยิ่งจะเป๋น เปิ้นฮ้องเส้นเลือดในสมองจะแตกนะ ใช่ฮะ เพราะว่าคนเฒ่าบ่าเดี่ยวนี้ต๋ายย้อนเขตอ่ะ ใช่ครับ เฮาผ่อนี่ต๋ายย้อนเขตกั๋นตึงหมดอ่ะ โรคเขต โรคซึมเศร้านี่ ส่วนมากอันมาเป๋นติดอันดับมาเลยนะ รองลงมาก็เรื่องก๋านกิ๋น ใช่ครับ เรื่องอาหารก๋านกิ๋นน่ะ คือมัน เพราะฉะนั้นแล้วเนี่ย ครับ ถึงบอกว่าความเขต หรือว่าเฮามีความเขต เฮามีปัญหาหยังต่างๆ เนี่ย เฮาบ่ต้องไปน้อยอกน้อยใจ๋ บ่ต้องไปต่ำอกต่ำใจ๋ว่า โอ้ย อย่างอั้น โอ้ย อย่างอี้ มันทำหื้อจิตใจ๋เฮาหดหู่ ทำห่อเหี่ยวลงไปอะ แล้วมันจะทำหื้อสุขภาพร่างก๋ายของเฮาอ่อนล้าลง ซ้ำต๋ายโว้ยอะ ต๋ายโว้ย ซ้ำคนก็ไปฆ่าตั๋วต๋าย ดีบ่ดี คือ ก่ำลังอายุยังบ่เต้าใดเลยนะ แต่ความเขตมันหนัก เขตเรื่องนั้น เขตเรื่องนี้ เขตเรื่องนั้น สุดท้ายมาหน้าเหี่ยว หน้าย่น หน้ายอ หน้าแบบก๋ายไปเหมือนคนแก่ไปเอง ครับ คือมันทำหื้อความเขตน่ะ ในความคิดของเฮา เพราะมันใจ๊ความคิดอยู่ตลอดเวลา ครับ เพราะฉะนั้นแล้วเฮาผ่อนคลายไปตวย ฟังธรรมะไปตวย ฟังเพลงไอ้ตี้เฮาชอบไปตวยนี่ อันเนี้ยมันจะแบบเป๋นนั้น เป๋นยาชนิดนึ่งอะ ตี้มัน ครับ บำรุงหื้อเฮาได้คลายเขตไปได้ เป๋นอายุวัฒนะ ไป ครับ บางช่วงบางครั้งเนี่ย แม่น ก็อย่าง ก็เฮายิ่งเขต ยิ่งเก็บตั๋วอยู่คนเดียวยิ่งหนักเนอะ แม่นแล้ว ยิ่งหนัก คิดบ่ออก ไปบ่ถูก เปิ้นถึงว่า อยู่คนเดียวหื้อระวังความคิด อยู่กับมิตรระวังปาก ใช่ครับ นี่ อันนี้สำคัญ ครับ สำคัญ ปากดีก็เป๋นสีกับปากนะ เดี๋ยวนี้เฮายังโก๋ตุ๊แดงอยู่นี่นะ เฮายังละโก๋หมู่เดียวกั๋นอยู่เดี๋ยวนี้นะ เอากูไปเล่าบ่ได้ไว้เนาะ เออ คนปากดีก็เป๋นมงคลกับตั๋วเก่า คนปากบ่ดีก็วันใดวันดี วันใดวันนึ่งแล้วก็ ปากมีสีเอาจ้ะ พูดดีเป็นสีแก่ปาก พูดให้มากปากมึงจะเป็นสีแดงอย่างเปิ้นว่านะครับ ใช่ ญาติโยม 2-3 วันก่อนนี้อาตมาผ่อข่าวในช่องนึ่ง ในต๋อนเจ๊าเปิ้นนำเสนอว่า ละอ่อนเนี่ยตุ๊ปี้แดง ครับ อยู่ ม.4 อายุ 15-16 อยู่ ม.4 แล้วไปอยู่หอกับเจ้าหมู่ อ๋อ ในเจียงใหม่เฮานี่นะ ครับ เจียงใหม่เฮานี่ไปอยู่หอกับเจ้าหมู่ อยู่กั๋นห้องสามคน แล้วก็ต๋อนช่วงนี้ปิดเทอมเนาะ ครับ ก๋างคืนก็กิ๋นหมูกระทะกั๋นก้า หมูจุ่มกั๋นก้า เอาสุมาเต๊อะ เอาแฟน เอากูคนนั้นมา แล้วมีคนนึ่งมันมีแฟน อ๋อ มันมีกูมีกิม แล้วก็โต๊ะใดก็ว่า โต๊ะใดก็จู๊จี๊จุ๊กจิ๊ก อย่างตุ๊แดงนะกะ แล้วก็น้อยใจ๋เจ้าหมู่ เจ้าหมู่ก็ไปล้อว่า เออ มึงบ่มีแฟนจะอั้นจะอี้ หน้าต๋าบ่ดี มันจะอั้นจะอี้ มันบ่มีเงิน บ่มีคนตุ๊ก ว่าเปิ้นสารพัดจะอั้นจะอี้ กิ๋นหมูกระทะเสร็จเรียบร้อย ล้างถ้วยล้างจ๊อน เจ้าหมู่เจ้าฝูงก่ำลังจะนอน ครับ ก่ำลังจะนอนแล้วก็บอกว่า เออ เดี๋ยวจะไปอาบน้ำก่อนเน่อ ทำตั๋วปกติ สะเบิดสะเมอ เอ๊ะ ยังอาบน้ำมึนนำเหลอ ก็บ่ออกมา เจ้าหมู่ก็ผิดสังเกต สุมาเอาตี๋นถีบประตู๋ห้องน้ำ ผ่อแหมกำปิ๊นว่าพด อันลักกระโดดออกหน้าต่างจองห้องน้ำ กระโดดตึกสี่จั้นต๋าย โอ้ โดยความน้อยใจ๋ น้อยใจ๋ โดยความโดนเจ้าหมู่ล้อ เจ้าหมู่ว่าหื้อเนี่ย คนเฮาบ่าเดี่ยวนี้มันจะต๋ายก็ต๋ายกำเดียวอะ ใจ้ครับ ต๋ายโดยกำปากอะ กำปาก นี่ ปากนี่มันคมเหลือมีดนะ มันคมนะ ปากนี่จะสร้างคนก็ได้ ปากนี่จะฆ่าคนก็ได้ แม่นแล้ว เพราะฉะนั้นเนี่ยระวังตี้สุดคือปาก คือเรื่องอะหยังตี้มันใจ้เกี่ยวกับเรื่องของเฮา หรือว่าเรื่องอะหยังตี้มันบ่า เฮาบ่สมควรตี้จะไปฮับฮู้เนี่ย เฮาก็บ่ต้องไปอู้ บ่ต้องไปว่า บ่ต้องไปแป๋งใส่ บางคนนี่เปิ้นอู้มาสองกำ มันเติมไป 10 กำก็มี เออ ประเภทเนี่ย เนี่ยคือระวังไว้เต๊อะ อันนี้เฮาบ่ต้องไปแจ้งไปด่าไปว่าเปิ้น เฮาฮู้ว่าเขาเป๋นคนอย่างนั้น เฮาก็หลีกเลี่ยงเห เพราะมันเป๋นกรรมของเขา ครับ กรรมปากของเขา แล้วสักวันเขาจะได้ฮับกรรมของเขาเอง ครับ ก็เฮาไป โอ้ย อีนั้นเนี่ย เฮาแหมคนนึ่งอะ เออ เปิ้นว่า โอ้ย อีนั้นน่ะขี้เหล้าอะ อีนั้นน่ะว่านั้นว่านี่ ก็สุดท้ายตั๋วเก่าเหมือนกั๋นนั่นแหละ ก็ว่าเปิ้นไปผ่อมาตางตุ๊เคด้วยกั๋น ไปผ่อมาตางตุ๊เคอย่างหื้อน่ะ ผ่ออย่างด่าตุ๊เคบ่าเดี่ยวนี้เนาะ แล้วก็เลยต่อๆ กั๋นไปอะ เออ ศรัทธาญาติโยม ครับ เพราะฉะนั้นก็เฮาฮู้ว่าคนนี้ ฮู้ว่าอันนี้มันขยะนี่มันเหม็น เฮาบ่ต้องเอามือไปแตะ มือไปจิ ก็เอามือไปแตะไปจิแล้วมาดมแบบนี้ มันก็เหม็นติดฮูดังเนี่ย เออ เพราะฉะนั้นเฮาก็ ครับ หลีกเลี่ยง โอ้ย อันนี้ก๋องขยะเหม็น เฮาไปเลย ครับ เฮาก็จะแบบบ่มีกรรม บ่มีเวรต่อกั๋น สบายใจ๋ตวย สบายใจ๋ตวย ปี้น้องศรัทธาบ่าเดี่ยว อีดูตุ๊แดง อู้ไปตวยไห้ไปตวยเดี่ยวนี้ เสียงผ่ออย่างเปิ้นไห้อะบ่าเดี่ยวนี้ มันเป๋นหวัด บ่ใจ้ไห้อะ บ่ใจ้ ปี้น้องสาธุชนทุกคนทุกท่าน ใผตี้ใค่อู้ใค่จ๋า ใค่โทรศัพท์มาหาตุ๊เจ้าเค ตุ๊เจ้าแดงหน้าไมค์ ต๋อนนี้โทรศัพท์มาได้เน่อ 082 611 2245 082 611 2245 ก็โทรกั๋นมาเน่อ มาอู้มาเอย มาตั๊กมาตายกั๋น ก็บ่โทรมาเนี่ย ตุ๊ปีเสียงบ่ใค่มีแล้วนะ เออ ก็เดี๋ยวจะ 2 ชั่วโมงจะหมดแล้ว เดี๋ยวเฮาจะไล่แดงไปแล้ว เดี๋ยวนี้นะ เฮาจะอู้ตั๋วเดียว เฮาก็กั้นอุ่นใจ๋ว่า โอ้ เดี๋ยวนี้กูจะได้อู้คนเดียว กูดีใจ๋ขนาดนี้เนาะ อ๋อ มาแผวนี่โปโทปานผ้าปริกจิกเจ้ามานั่งอู้ตั๋วเฮาในใจ๋อ่อนโท ก็โก๋ว่าบ่ได้มาปะไอ้ศรัทธาญาติโยมนะ เออ เพราะว่าเดี๋ยวหายไป หายบ่อยๆ เดี๋ยวบ่ดีอะ เซาแล้วก็หายเนี่ย เฮาใจ๋ดีเนาะ ก็เลยต้องพยายามกิ๋นยา ก็คือนี่อัดยาเข้าไปนะ อัดยาเข้าไป เออ วันนี้มีเสียงเนี่ย นั่นเนาะ เออ แสดงว่าบุญยังมีตี้ได้มาอู้มาเอย มาพบปะกับศรัทธาญาติโยมกั๋น บุญยังมี อี้บอก ขอยังบ่จะต๋ายอะ พระอาจารย์ยัง อ้าว คนเฮามันบ่แน่นะ นั่นเนาะ ตุ๊ปีเค ดีบ่ดีนะ เฮาหลับไปแล้วบ่มีโอกาสตื่นก็มี แม่นเนาะ มันเอาแน่นอนบ่ได้ เพราะฉะนั้นเนี่ย บุญกุศลทำไว้ติ๊กๆ แม่นแล้ว ต๋ายไปเมื่อใดเฮาบ่ฮู้ ใจ้ บางทีอย่างตางภาคอื่น ภาคอีสานเนี่ย อันนี้จะเป๋นหนักนะ หลับโลด หลับยาว หลับเลย ไหลต๋ายตี้คนว่านะ ไหลต๋ายเนาะ เออ ก็บ่ฮู้สาเหตุหรอก แต่ว่า เนี่ย เฮาบ่ฮู้วัน เฮาฮู้วันเกิด บ่ฮู้วันต๋าย เพราะฉะนั้นเนี่ย ครับ กรรมเวร เฮาสร้างกรรมดีไว้ติ๊กๆ สร้างบุญไว้หนักๆ เพราะว่าวันนี้ วันใดวันนึ่ง เฮานอนหลับอยู่ เฮาบ่มีโอกาสได้ตื่นขึ้นมา หรือว่าวันใดวันนึ่งเฮาออกไปจากบ้าน ออกบ้านไปปุ๊บ ปิ๊ก บ่ได้ปิ๊กมา ปัญหาปิ๊กมาก็มี ครับ หลายอันหลายอย่าง เพราะฉะนั้นแล้วเนี่ยต้องอย่าประมาทในก๋านใจ๊จีวิต เฮาต้องใจ๊จีวิตหื้อคุ้มค่า ใจ๊จีวิตแบบถูกต้อง อ้าว ฮับสายก่อนเน่อ เจริญพร เจ้า พระอาจ๋ารย์เจ้า ญาติโยม เจ้า ฮะ แม่ว่าหยังก่อ อู่มนเนาะ ดีแล้ว โยมแม่ฟังคลื่นไหนเนี่ย อ๋อ 104 ฝายหินเนาะ อันนี้อยู่ตังใด อ๋อ อยู่ป่าตึงห้วยหยาดเจ้า อ๋อ ป่าตึงห้วยหยาด มาเหมือนตะกี้เนาะ ตะกี้เปิ้นก็บ้านตี้ป่าตึงห้วยหยาดเหมือนกั๋น เจ้า ฟังตลอดแหละ ฟังตลอด ดีแล้ว ดีแล้ว ยินดี ขอบคุณจันหลายโยมแม่ สาธุ โยมแม่จื้อว่าใดฮะ โยมแม่จื้อว่าใด โยมแม่ไลเจ้า อ๋อ โยมแม่ไลเนาะ ขอบคุณจันหลายเน่อ ติดต๋ามลำตวยกั๋นมาเนาะ เจ้า ยินดีจันหลาย โยมแม่ฟังนะโมนเนาะ ฟังตลอดแหละ ฟังโมนดี เออ ดีละ ดีละ ปิญญาใจ๋เน่อ สาธุ เอาโมทนาเน่อ บุญฮักษาเนาะ ใค่โฮก็โมน ใค่โฮตวยกั๋นเน่อแม่เน่อ โมทนาเน่อ สาธุ เจริญพร สาธุ มาแล้ว เสียงแจ้วๆ อันนี้จากตังใด หนองล่อง นี่ หนองล่องมาแล้ว อันนี้หนองล่องฟังคลื่นไหน อ๋อ วัดห้วยตองสักเนาะ ชัดเนาะแม่เนาะ เออ โมทนา แม่ฟังตั้งแต่เจ๊าแล้วเนาะ ดี ดีแล้ว ใค่หัวไปตวยกั๋นบ่า ใค่หัวไปตวยตุ๊เจ้าก้า เป๋นผีบ้า ใค่หัวไปตวยตุ๊เจ้านี่เนาะ แม่นละ จะบ่ได้เครียด สลัดความเครียดออกไป อายุยืนยาวเน่อ แม่นละ บุญกำบุญจูโยมแม่เน่อ โมทนา สาธุ มาแล้วญาติโยม นี่คือกำลังใจของตุ๊เจ้าเหมือนกั๋นนะ ปี้น้องศรัทธา กำไผบ่โทรมานี่ ตุ๊เจ้าจะได้เป๋นกำลังใจ๋อีกสองต๋นนั่นน่ะ ตุ๊แดงกำลังใจ๋ตุ๊เค ตุ๊เคกำลังใจ๋ตุ๊แดงนั่นน่ะนี่ เออ เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา เนี่ย กำลังใจ๋ศรัทธาญาติโยมสำคัญตี้สุด ถูกต้อง หื้อกำลังใจ๋ตั๋วเก่าก่อน แล้วหื้อกำลังใจ๋กับคนรอบข้าง ครับ เนี่ย มันเป๋นยาชูก๋ำลัง แม่นแล้ว ก่อนเฮาบ่หื้อกำลังใจ๋กั๋น มันก็หงอยเหงา มันก็ห่อเหี่ยวลงไป เออ เพราะฉะนั้นนี่ ศรัทธาญาติโยมอยู่ตังบ้านบ่ฮู้จักกั๋น ได้ยินกระแสงตุ๊ปี้ตึงสองรูปสองต๋น ก็สามารถตี้จะอู้มาคุยกั๋นได้ บ่าเดี่ยวมันยกหูอู้กั๋นได้แล้ว ใผหันหน้าก็เปิดเฟซเลยกะ ใผหันหน้าก็เปิดเฟซ เปิดเฟซ บ่าเดี่ยวมันสะดวกสบาย ตุ๊เค ตุ๊นหล่อๆ เนี่ยกะ ตุ๊นงามๆ หล่อๆ พิลีเนี่ยกะเนาะ เออ โอ้ ก็ว่าต่อแหละ เอ้ นี่เฮาว่าเฮาหล่อบ่ได้นะตุ๊แดง ก่ำลังทำใจ๋อยู่ ปี้น้องศรัทธาญาติโยมสาธุชนต้านตังหลาย ใผตี้จะอู้จะจ๋าจะตักตายตุ๊เคตุ๊แดงในหน้าไมค์ สามารถโทรศัพท์มาได้เน่อ ต๋อนนี้ก็ 9 โมง 40 มีเวลาแหม 20 นาที 30 นาที มีเวลาปันเลิกปู้นน่ะ บ่ายโมงปู้นน่ะ เฮาตันเลิกนะ เออ บ่ายโมงเฮาถ้าผ่อนญาติโยมเน่อ 082 611 2245 082 611 2245 โทรศัพท์อู้จ๋ากั๋นเน่อ ป้อแม่ศรัทธาเน่อ เฮาจะได้ฮู้ว่ามันมีเตียงใดพ่อง ว่าบ่าเดี่ยว ครับ ฟังตางใด ฟังสถานีใดเนาะ เออ เนี่ย อันนี้ก็ได้มาหลายสายแล้ว เฮาก็ฮู้ หลายสายแล้ว เฮาก็ได้ฮู้ว่า โอ้ เปิ้นไปว่าตางนี้เปิ้นยังฟังอยู่ ตางนั้นฟังอยู่ บ่ใจ้ตุ๊เจ้าสองต๋นนั่งอู้อย่างเดียว บ่ฮู้ว่ามีคนฟัง ฟังบ่ฮู้ เออ เฮาก็เลยบ่ฮู้ อู้ เจ้ากรรมนายเวรฟังนะ เพราะฉะนั้นแล้ว มาตักตายกั๋น มาอู้ มาแลกเปลี่ยนความคิดเห็นกั๋น ครับ เออ บางคนนี่ อย่างอี่ป้ออี่แม่ คนเฒ่าคนแก่ ป้อน้อยป้อหนานเนี่ย ก็มีอะหยังตี้จะมาอู้มาเอ่ยกั๋นได้เนาะ มีข้อคิดอะหยังเนี่ย ตี้จะมาแชร์ มาเป๋นข้อคิดหื้อกับตุ๊ลูกตุ๊หลานก็ ครับ สามารถแนะนำกั๋นมาได้ ถูกต้องครับ อู้มาเนี่ย กำจ้อยกำเคอเหมือนนั้น ต๋อนนั้น อี่แม่อะหยังก็ แม่สายทอง เออ แม่สายทอง ห้วยกาญ ห้วยกาญเนาะ เปิ้นก็มีจ้อย มีกำกาว กำคาวกำเคอ ครับ อันนี้ก็อนุรักษ์เอาไว้เนาะ ศรัทธาญาติโยม มันดีนะ อนุรักษ์เอาไว้เจ้นลูกเจ้นหลาน เพราะว่าเดี๋ยวต่อไปลูกหลานนี่บ่ฮู้แล้ว ครับ สมัยก่อนนี่ โอ้ย ได้ยินกำจ้อยกำซอ กำคาวกำเคอเนี่ย เปิ้นจีบสาวเนี่ย เปิ้นจะจีบเป๋นกำคาวกำเคอ ยกตั๋วอย่างหื้อฟังกั๋นละ เฮาเกยฟัง วันนี้เสียงบ่มี อ๋อ เออ เปิ้นว่าอย่างนั้น จ๋ำได้เต้าตี้จ๋ำ ลองว่า แล้วเฮาจะเป๋นสาวคนนี้ นั่งเต๊อะ นั่งเต๊อะ จะไปนั่งตี้ไหน นั่งหัวขึ้นไดตี้เก่าหมาก้ง อ๋อ เฮ้ย เออ ยังแหม แล้วเป๋นสาวว่าใดล่ะ บ่ กูจะนั่งตี้เนี่ย เออ จ๋ำได้เต้าอี้ เพราะว่าเกิดตี้บ่ตันเลย อ๋อ แต่ปอได้ยินอยู่ แต่ว่าเกิดบ่ตัน เปิ้น 60 ป๋ายแล้ว เดี๋ยวจะได้เนี่ย ได้ยินอยู่ เสียงมันเห่าบ่ได้ ปี้น้องศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นบอกว่า ถ้าเฮากำกู้สิ่งกู้อย่างเอาไว้หื้อหมด อย่างตุ๊แดงว่าเจ้าเนี่ย เฮาก็จะเพิ่มภาระหื้อแก่ตั๋วเอง ยิ่งถือยิ่งมี ยิ่งเอามาครอบครองตึงหมดเนี่ย เฮาจะยิ่งกดดันตั๋วเก่าหื้อต่ำลงติ๊กๆ ครับ ยิ่งจะเก็บเอา เก็บเอา ถ้ามันล้นขึ้นมาวันใดวันนึ่ง มันก็เฮาจะฮับบ่ไหว บ่าเดี่ยวนี้เฮาใหญ่มาเฒ่าไป ก็จะต้องมีก๋านปลดป่อยลงวาง เอาหื้อลูกเต้าเหล่าหลานไปพ่อง เฮาถือว่าเฮาใจ๊จีวิตมาพอสมควรแล้ว ถูกต้อง เปิ้นว่าก่อนเลย 50 60 ไปแล้วนี่ ถือว่าเป๋นกำไรแล้ว ครับ ตี้เฮาได้ใจ๊จีวิตกั๋นขึ้นมาเนี่ย เพราะฉะนั้นแล้ว ในเมื่อบั้นปลายจีวิตเฮาก็ปล่อยวางเห เฮาบ่ต้องไปกำ ไปอะหยังไว้ตลอดเวลา บ่ต้อง อันนี้ของกู นี่ของกู นี่ของฉัน นี่ของเธอ บ่ใจ้กำหรือโฮบเอาไว้คนเดียว ครับ มันจะเป๋นตุ๊กข์กับตั๋วเก่า มันเยียะหื้อตั๋วเก่าเป๋นตุ๊กข์ เวลาต๋ายไปก็ต๋ายต๋าบ่หลับ เพราะอะไรโหงหา ครับ โอ้ย กูเติงหา อันนั้นตึกก็ โอ้ย อันนี้ฉันซื้อไว้ อันนี้เป๋นตี้ของฉัน อันนี้เป๋นของฉัน แต่ว่าต๋ายไปก็ยังโหง จิตใจ๋หรือดวงวิญญาณมันก็บ่ไปไหน มันก็ติดโหงอยู่หั้น ครับ เพราะฉะนั้นแล้วตัดโหงไปเลย โหงในตี้ว่าคือต๋อนเฮามาเนี่ย เฮามาตั๋วเปล่า ครับ เฮาบ่มีแม้แต่เสื้อผ้าติดตั๋วมา ต๋อนเฮาไปเฮาก็ไปด้วยตั๋วเปล่า ไปแม้แต่ร่างก๋ายเฮายังเอาไปบ่ได้ ครับ เอาไปได้แค่ดวงจิตวิญญาณและบาปกับบุญเต้าอั้น ตี้เอาติดตั๋วไป เพราะฉะนั้นแล้วเฮาบ่ต้องไปโหงไปหาอะหยังนักหนา เฮาถือว่าเฮาใจ๊จีวิตมาคุ้ม คุ้มกับตี้เฮาได้เกิดมาใจ๊กรรม ใจ๊กรรมตึงกรรมดีกรรมชั่วนี่เรียบร้อยไปแล้ว เฮาไปใจ๊กรรมตังหน้าต่อไปแหม เฮาไปด้วยตั๋วเปล่า ด้วยจิตใจ๋ตี้บริสุทธิ์ บริสุทธิ์สะอาด ตี้ใสสะอาด บ่ใจ้ไปด้วยความกังวล โหงหาอะไร เฮาไปอย่างอั้นน่ะ ยิ่งไปสู่ทุคติ บ่ได้สุคติ ศรัทธาญาติโยม ครับ มันเยียะหื้อเฮาเป๋นตุ๊กข์ เฮาเป๋นโหงหาอะไรอาวรณ์ หล้าต๋ามหล้า บ่ได้ไปผุดไปเกิด เป๋นมาวนเวียนอยู่กับลูกกับหลานอยู่นี่ มาหลอกหลอน สุดท้ายก็ก๋ายมาเป๋นเปรต มาเป๋นเปรต เป๋นผี ไอ้สัมภเวสี เป๋นผีตี้บ่มีตี้ บ่มีตาง บ่มีร่องรอย บ่มีตี้อยู่อาศัย ล่องลอยไปอั้น เป๋นสัมภเวสีไปเห บางทีก็เป๋นเปรตไป เพราะฉะนั้นแล้วเนี่ย ก่อนเฮาป๋งเฮาวาง ก่อนเฮาต๋ายไปแล้วเนี่ย เฮาต๋ายต๋าหลับ ต๋ายแบบสบาย บ่โหงหา เฮาป่อยวางไปหมดแล้ว เฮาได้หื้อไปหมดแล้ว คือของกู้อย่างนี่เฮาได้มาชั่วคราว ในเมื่อได้มามันก็จากไปเหมือนกั๋น ครับ จีวิตคนเฮา เฮาเกิดมาเฮาก็ต้องต๋ายไปเหมือนกั๋น ฉันใดฉันนั้น เพราะฉะนั้นแล้ว เถิงเวลาตี้เฮาป่อยวาง เฮาปลดป่อยเลย มีลูกมีหลานหื้อไป บ่มีลูกบ่มีหลาน ถวายไปเลย หื้อโหลง หื้อราษฎร์ หรือว่าหื้อวัดก็ได้ ครับ เนี่ย เป๋นบุญเป๋นกุศลตี้ตั๋วเฮาไป เปิ้นจะไปสร้างไปทำหยังก็เรื่องของเปิ้น ต่อไปมันก็เป๋นของคนอื่นไป ครับ มันบ่ใจ้เป๋นของเฮาแล้ว ในเมื่อเฮาต๋ายไปแล้วเนี่ย แม้อู้ซื่อๆ นอนแบมือบ่ละน้ำหดมืออยู่ไป แม้แต่น้ำในมือก็เอาไป ในร่างก๋ายก็ไปบ่ได้ ไปในดวงจิตวิญญาณ เพราะฉะนั้นก็ฝากกับศรัทธาญาติโยมเอาไว้ว่า ปล่อยวางกั๋นเองพ่อง ครับ บ่ใจ้ไปกำไปเนี่ย แล้วเยียะหื้อตั๋วเก่าเป๋นตุ๊กข์ ใจ้แล้ว เฮาใจ๊จีวิตมากุ้มกา กุ้มเวลาแล้ว เฮาต๋าเฮาแก่มาจ๋นป่านนี้แล้ว เฮาก็ โอเค ปล่อยวางไปเลย ของกู้สิ่งกู้อย่างสละได้สละไป ครับ พระสัมมาสัมพุทธเจ้า พระเวสสันดรนี่ แต่ก่อนนี่เวลานี่ ใผขอหยังเปิ้นสละหมดกู้สิ่งกู้อย่าง แม้แต่ลูก แม้แต่เมีย เปิ้นก็ยังสละได้ นี่เฮาสละไปเลย สละกู้สิ่งกู้อย่าง เพราะว่าเฮารออย่างเดียว รอตี้เฮาจะไปแบบมีความสุข ไปสบายสบาย ไปแบบสบายสบาย บ่โหยหาอะหยังสักอย่างแล้ว ถูกต้อง ลูกหลานมันจะตานหา จะทำบุญหา จะเนี่ยก็เรื่องของมันละ อันนี้เฮาได้บุญไปเต๋มตี้แล้ว ครับ เฮามีกิ๋นมีใจ๊ไปเต๋มตี้แล้ว ครับ นี่คือข้อคิดตี้ว่าญาติโยมสาธุชนตี้จะเอาไปคบไปคิดกั๋น บ่ใจ้ว่าอะหยังก็ของกู อะหยังก็ของกู กูจะเอาไป บ่ปอลูกเต้าเหล่าหลานมาขอก็บ่หื้อ สุดแต่เสื้อผ้าเปิ้นใส่ในร่างของเฮาก่อนเปิ้นจะเผา เปิ้นก็เผาไหม้หมด เอาไปตวยลอยไปดึงดึงกำได้ กามันลอยนี่ตุ๊เจ้าจะหล่นหนีปิ๊กวัดก่อนนะ เนี่ย ญาติโยมฝากกับปี้น้องศรัทธาสาธุชน เอ้า แหม 15 นาที สุดท้ายจะบอกสายหน้า จะเปิดสายหน้าไมค์แหมรอบเน่อ ญาติโยมเน่อ ว่าเดี๋ยวนี้เว้นห่างถอยกั๋นไปแล้ว หัดจะไปหลับไปนอนกั๋น วันนี้วันเสาร์นี่แต่ ห่มผ้าอยู่เดี๋ยวมันหนาว มันหนาวอะ บางคนก็เอาลูกหลานไปแอ่ว นี่วันเสาร์ ปั๊บแป๊บปั๊บแป๊บ เดี๋ยวนี้พฤศจิกาแล้วอะ จ๋อจะสิ้นปี๋ จะสิ้นปี๋ จะธันวาคมจะมา ห้า สี่ สาม สอง หนึ่ง Happy New Year แหมแล้ว บ่าเดี่ยวเนี่ยญาติโยม เพราะว่าวันเวลามันโวย เปิ้นบอกว่า วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ ดังนั้นแล้ว แต่ละวันแต่ละวันเฮาอย่าหื้อมันเสียเวลา อย่าไปหื้อมันหายไปหายเปล่าปางจ่อย จะต้องสร้าง จะต้องเกิดหาเกิดทำ สร้างอะไรให้โลกให้สังคม ให้ประเทศได้เห็นอย่างกำเปิ้นว่า ต้นไม้ให้ความร่มรื่นแก่ชีวิต นกตัวนิดให้เสียงกล่อมโลกล่า ดอกไม้น้อยให้ความชื่นบานแก่สายตา แม้แต่ต้นหญ้าเขาก็ยังให้ออกซิเจน ตัวเราเกิดมาบนโลกนี้ สร้างคุณงามความดีอะไรให้โลกได้เห็น กินกินนอนนอนเล่นเล่นเท่านั้นหรือที่ทำเป็น มันไม่เด่นกว่าบรรดาต้นไม้ต้นหญ้าเลย นี่ เนี่ย ศรัทธาญาติโยม ครับ คนเฮามีเวลาเต้ากั๋น 24 ชั่วโมงเต้ากั๋น และมันอยู่ตี้ว่าเฮาจะใจ๊เวลาหื้อมีก้านั่นน่ะ ครับ มากสักเต้าใด หรือว่าอยู่ไปวันๆ อยู่ไปหายใจ๋ขว้างไปวันๆ วันๆ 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 ครับ รอวันต๋ายอย่างเดียว โดยบ่สร้างบ่ทำบ่คิดบ่หยังเลย ครับ เพราะฉะนั้นแล้วเนี่ย 24 ชั่วโมงมีเวลาเต้ากั๋น ครับ เฮาใจ๊เวลาหื้อมีก้าตี้สุด ครับ ใผใจ๊ได้นักตี้สุด นั่นแหละคือกำไรของจีวิต กำไรของแต่ละวัน บ่ใจ้หายใจ๋ขว้างไปวันๆ วันๆ วันๆ แล้วก็เถิงเวลาต๋าย และสุดท้ายก็จะบ่ได้หยังเลย บุญก็บ่ได้ ความดีก็บ่ได้ ครับ ไหนก็ควันจุนๆ ลอยป่องเมรุบ่ ญาติโยม นี่ ดังนั้นฝากกับปี้น้องศรัทธา บ่าเดี่ยวนี้จะขอสักสองสายสามสายเนาะ บ่าเดี่ยวนี้มัน 9 โมง 50 ก็ยังได้อยู่เน่อ ญาติโยมเน่อ ยังมีเวลาอยู่ ยังได้ปะเลอะปะเต๋ออยู่เน่อ เอ้า จะบอกเบอร์แหมกำ จดเน่อ จดเน่อ โทรเน่อ โทรเน่อ ป้อแม่ศรัทธา 082 611 2245 082 611 2245 โทรมาเน่อ ญาติโยมเน่อ บ่ใจ้ 46 นะ 46 ออกไปแล้วเน่อ ศรัทธาญาติโยม โตใผโตมันเน่อนี่นะ ตุ๊เคบ่เกี่ยวเน่อ ขยับขยับกั๋นตุ๊ ตุ๊เคไม่เกี่ยวเน่อ ขอโตก่อนเน่อ โทรมาอู้มาเอ่ย สามสายสุดท้ายนะ ศรัทธาญาติโยม ใผจะโทรมาสามสายนี่ รับรองเดี๋ยวงวดหน้าถูกรางวัลที่หนึ่ง อ๋อ งวดหน้าถูกรางวัลที่หนึ่งนะ ถ้าบ่ถูกก็มาใหม่ เอาตี้ตัวเดียว ตัวเดียวนะ เออ มา สามสายสุดท้ายนี่ถูกรางวัลที่หนึ่งแน่นอน แม่นแล้ว เพราะฉะนั้นแล้วต้องโทรมาเลย ใผจะเป๋นผู้ที่ได้รับรางวัลที่หนึ่ง ผู้โชคดี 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 สองสามสายสุดท้ายนี่ กำโทรมาก็ตุ๊เจ้าก็จะโทรหากั๋นคนเดียวนั่นนี่นะ จะแต่งฮับสายกั๋นเนาะ เลขที่ออก 0 6112245 แหมกำเหรอ 0826112245 ใผจะส่งยาแก้ไอน้ำดำตราเสือดาวก็ส่งมาตางเคอรี่เนาะ เฮาไปดีอินดูถั่วแดงบ่าเดี่ยวนี้นะ ก็เดี๋ยวจะไปเล่งก๋วยเตี๋ยวสักถ้วยก่อนเนาะ เสียงบ่ออกแล้วสะดิดมาอู้กับเปิ้นบ่าเดี่ยวนี้นะ นี่ญาติโยม สาธุชนทุกคนทุกท่าน ถ้าบ่มีใผโทรมาแล้ว ก็จะได้ปิดสายหน้าไมค์ แล้วตุ๊เจ้าตึงสอง ตุ๊ปี้เค ตุ๊ปี้แดง ก็จะได้สรุปเนื้อหาสาระ มาแล้ว มาแล้ว แต่เฮาบอกว่าเฮาจะปิด แต่งมาโทรว่าญาติโยมนี่นะ นี่ 6338 เจริญปอน อะโหล ดักแซ็ก อ๋อ ได้ยินแล้วเนาะ อันนี้ฟังจากตางใด อ๋อ แม่ฟังคลื่นหยัง อ๋อ มนต์เสียงธรรมเนาะ โมทนา ตางปู๊นเป๋นใดพ่องแม่ หนาวละ บ่าเดี่ยวนี้ฮ้อนละก้า บ่าเดี่ยวนี้หนาวเย็นแล้วเนาะ บ่าเดี่ยวนี้ยังตุ้มผ้าอยู่ก้า ยังใส่เสื้อกันหนาวอยู่ก้า อ๋อ ยินดีโยมแม่ ฟังตึงมื้อตึงวันเนาะ โมทนาบุญฮักษาเน่อ เจริญปอน เจริญพร โยมแม่ฟังจากตางใด อันนี้ฟังจากตางใด จากเชียงใหม่เจ้า ฟังคลื่นหยังโยม 104 เจ้า 104 ฝายหินเนาะ เจียงใหม่ฮะ แต่ฮ้อนอยู่เนาะ บ่หนาวเนาะ ปอฮ้ายปอดีนะ ปอฮ้ายปอดีเนาะ ดูแลสุขภาพร่างกายโยมแม่เน่อ จ้า ฟังตึงมื้อตึงวัน อยู่กั๋นไปเมินๆ แม่เน่อ จ้า พระธรรมบำรุงพระพุทธศาสนา บุญฮักษาบารมีคุ้มครองเน่อ สาธุ เจริญพร สายตี้สองแล้ว ต่อไปสายตี้สาม ใผจะโทรมา สองคนนี่เปิ้นจะถูกรางวัลตี้นึ่งแล้วนะ เพราะว่ามันมีใบเดียวอะ มันมีใบเดียว หื้อโทรมาสามคนอะ ก็เดี๋ยวไปลู่กั๋นเอาคนเดียวเนาะ ไปลู่กั๋นแบ่งเอามาแยกตัดเกิ่งคนเดียวนะ เอาไปคนโง่เลยนะ สายสุดท้ายใครจะเป็นผู้โชคดี เอาอี้ ญาติโยม ถ้าปี้น้องศรัทธาโทรมาสายสุดท้ายบ่าเดี่ยวนี้ หื้อมาฮับรางวัลท่านละ 100 บาทตี้ตู้แดง ท่านละ 100 บาท เปิ้นจะหื้อของขวัญปี๋ใหม่ Happy New Year จะไปซื้อยา 0826112245 0826112245 ญาติโยมเน่อ ขอเป๋นสายสุดท้าย อ่ะ สายสุดท้ายแล้วเน่อ ลูกหล้าครัวฮอมเน่อ โทรมาอู้มาเอ่ยกั๋น จะเป๋นแม่ญิงหรือป้อจาย วันนี้มีก้าแม่ญิงเนาะ มีก้าเตวดา มีก้าเตวดา เตวบุตรรับลูกควายหมด วันนี้วันเสาร์ด้วยเนาะ แม่น วันเสาร์ แล้ว วันพักผ่อน วันครอบครัว ครอบครัวอยู่อบอุ่น ก๋านมีครอบครัวตี้อบอุ่นก็ดีไปอย่างนึ่ง ครับ สร้างเกราะ เป๋นเกราะกำบัง หลายๆ อย่างหื้อกับลูกหลานของเฮา เพราะฉะนั้นหื้อความสำคัญกับครอบครัวตวยเน่อ ศรัทธาญาติโยม เป๋นก๋ำลังใจ๋เฮาตี้ดีตี้สุดเลย ใช่ครับ ครอบครัวนี่นะ บ่ว่าเฮาจะเจอปัญหา เจอตุ๊กข์ เจออะหยังต่างๆ ครอบครัวคือสิ่งตี้สามารถฮับได้ทุกสิ่งทุกอย่างทุกประก๋าน ใช่ครับ นี่ คือป้อแม่นี่มันจะฮับได้หมด ครับ ลูกจะฮ้ายจะดีจะเลวจะอะหยังก็ต๋าม จะตุ๊กข์จะสุขจะใดก็สามารถฮับได้ อ้าว สายสุดท้ายโทรมาแล้ว เจริญพร สวัสดีเจ้า ไหว้สา จะหวัดดีก็ว่าจะไหว้สา โยมแม่ฟังจากไหนนี่ แม่แจ่มเจ้า แม่แจ่มฟังคลื่นไหน อ้อ อ๋อ ออกวิทยุนี่จะคลื่นไหนเนาะ โอ้ อันนี้ 104 อะ โยม บ่ใจ้ มัน โยมแม่ฟังจาก ฟังคลื่นไหน บ้านอัน คลื่นมนต์เสียงธรรมเจ้า อ๋อ มนต์เสียงธรรมเนาะ แม่แจ่มโทรมาสามคนละ โมทนาจ้านัก บ้านยางหลวง หมู่ตี้ประจอผ้าเนาะค่ะอาจ๋ารย์เจ้า อ๋อ บุญฮักษา บุญนักบุญหลายโยมแม่เน่อ เจ้า กิ๋นตานไปเน่อ เจ้า สาธุ สาธุ เจริญพร แถมแหมสาย เจริญพร สายเจ้า สาธุ อันนี้สายตี้สี่ มารับ 100 ตี้ตู้แดง ฮะ แม่ดวงดีจอมตอง แม่ดวงดีจอมตองฟังจากคลื่นไหน อ๋อ คลื่นอะสังบ่ฮู้เนาะแม่เนาะ เป๋นหยัง โมทนาเจ้าหน้าตี้ฮับฟังกั๋นเน่อ โยมแม่บุญฮักษาเน่อ อ๋อ บ่เป๋นหยัง บ่เป๋นหยัง ขอฟังกั๋นไปเมินๆ ก็ดีใจ๋แม่เนาะ สาธุ โมทนา สายตี้ห้า เจริญพร นมัสการเจ้า โยมแม่ฟังจากไหน อันนี้ยองตังใดเอ่ย ไอ้ยองตังสันก๋ำแปงเจียงใหม่นี่เจ้า สันก๋ำแปงเจียงใหม่เนาะ สาวสันก๋ำแปงแก้มแดงจมอ่อนดู เออ อันนี้ อันนี้ป่าซางละปูนน่ะแม่ อ๋อ มาปะยองอย่างเดียวกั๋นนี่ใจ๋ดีแต๊ นะ อ๋อ แม่ หล่อจะดีวะ โยมแม่ผ่อยูทูบครับเดี๋ยวเนี่ย ผ่อตางยูทูบเนาะ อ๋อ โมทนาจะหลายเนาะ อ้าว สาธุ 120 บุญก้ำบุญจูนเน่อ สาธุ เปิดฟังวันแรกปะตางยูทูบตุ๊เจ้านี่หล่อดีว่ะ อีว่า โอ้ ใจ๋ดีเหรอ ตุ๊เคมันเน่อ หมายถึงตุ๊เคนะ บ่ใจ้ตุ๊แดงนะ เออ เปิ้นว่าหล่อ หล่ออย่างนี้ก็ต้องลงไง เอาละ ญาติโยม 2 นาทีสุดท้ายจะได้ปิดสายหน้าไมค์ และจะได้นิมนต์ตุ๊ปี้แดงปันปอนอนุโมทนา และจะได้สรุปต่อไปนะครับเน่อ ก็ขอศรัทธาญาติโยมเนี่ย ต๋อนนี้สุขภาพร่างก๋าย หรือว่าสภาพอากาศมันก่ำลังเปลี่ยนแปลง ก็ศรัทธาญาติโยมตังหลายเนี่ย จ้วยดูแลฮักษาสุขภาพกั๋นตวย ตั้งแต่นี้ต่อไปก็ขอหื้อหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ และต่อไปก็ขอหื้อมั่งมีศรีสุข อยู่เย็นเป๋นสุข อยู่ดีมีสุขกั๋นจูผู้จูคนเน่อ ขอเจริญปอน จโย จยะ วรดิถี ขอปันปอนดีหื้อกั๋นตั๋วหน้า ป้อแม่ปิต๋า อาวอา น้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอจงสุขสันต์เหมือนกั๋นตั๋วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังตุ๊เจ้าไปแล้ว สุขใจ๋สุขก๋ายอยู่ดีสบาย หายโรคโศกเศร้า อันน้ำธรรมกำสอนพระพุทธเจ้า ขอหื้อยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะเจริญก้าวหน้ายาวนาน หื้อได้ป๊นจากตุ๊กข์มีความสุขสามประก๋าน อายุยืนนานเหมือนกั๋นตั๋วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง